Going to present my screen. Yeah, students, is my presentation visible, ma? Yes, sir. Yes. Yes, sir. Yeah, okay. Yes, sir. Yes, sir. Okay, so in multiple integrals we have two topics, double integral and triple integral. Double integral are two variables, and then when the function defined over the domain region, 2D region, suppose f of x comma y is defined over the xy plane in any domain. So xy plane lo parabola kavachu, then domain ellipse kavachu, whatever, circle kavachu. So when the function defined over a domain capital R, a region capital R in xy plane, then the integration of that function with respect to x and y is called double integral. Okay, double integral lo we have three topics amukona. Limits nature pai untu manaku order of integration very very important. Double integration anagane order of integration you focus on that. So how, what is the priority of integration, first with respect to x or first with respect to y? That is very very important. So this is depends on the nature of the limits, nature of the limits of x and y. Suppose x limits are constants, y limits are constants, then the order is immaterial. Ante mana order x to chesina y to chesina we get same answer, first to x then y or first to y then x, no problem, when the limits are constants. Ade suppose the limits of x are variables and limits of y are constants, then the order is first with respect to the variable which containing variable limits, ante x to first jale, then with respect to the variable which containing constant limits, ante y, ante dx dy rayal akada order. Meeku ichina question lo dx dy dy dx vaadu edan rasaramma, meeru danni rearrange cheyali. You have to write the correct integration order, depends on the limits nature. One more thing, limits lo a limits a variable ani chaala chaala important amma akada. Suppose limits lo x undu ankonde, x terms untay ankonde limits, suppose the limits containing x values, x terms, then those are the limits of y only. Opposite variable lo untay limits, x limits lo x undadu, x limits lo y untundi, y limits lo x undadu. Remember this point all of you. Like order lo confuse cheyadaniki dx dy isadu, but akkada order, actual order dy dx undale. Adi ela telavalante limits chudali meeru, you have to observe the limits. Whether y limits are variables or x limits are variable, you have to identify that. Depends on that, you have to write the order of integration correct way. Ikkada meeku clear ga ee notes lo meeku already class lo cheppam memo. Chudandi ikkada first case, ikkada f1 x2 f2 x undi, ante endi, those are the functions of x. Functions of x and x ku undo limits, y ku untai, ante endi dy first rayali. Chudandi dy dx undi ikkada ee integration lo, dy dx and y limits are f1 x2 f2 x and dx limits and a to b. And first to inner integral cheyali, apply the limits for y, those are functions of x, and the problem in the integrand becomes completely functions of x. Now we can integrate that with respect to x, x so jeshi finally apply the constant limits, then we get a numerical value. Adhe meer dx so first jeshi apply the limits of x with the constant, then with respect to y to jeshi limits of x substitute, we get the
answer in terms of x again. That is not correct answer. Incomplete result that is. So order and always first with respect to the variable which containing variable limits, then with respect to the variable which containing constant limits. Dy dx ఉందన్న మీనింగ్ ఏందమ్మా ఆ ఇంటిగ్రేషన్ రీజియన్ లో వర్టికల్ స్ట్రిప్ టేక్ అయ్యింది కదా చూడండి ఇక్కడ వర్టికల్ స్ట్రిప్ తీసుకున్నారు p టు q p q స్ట్రిప్ అంటే లిమిట్స్ ఎలా తీసుకున్నారు వర్టికల్ స్ట్రిప్ తీసుకున్నారు అక్కడ వర్టికల్ తీసుకుంటే ఏమైంది y లిమిట్స్ వేరియబుల్స్ ఉంటాయి x లిమిట్స్ కాన్స్టెంట్స్ ఉంటాయి రిమెంబర్ దిస్ పాయింట్ ఆల్ ఆఫ్ యు మీకు ఆర్డర్ dy dx ఉందంటే మీనింగ్ ఏంటి దట్ ఇంటిగ్రేషన్ ద ఇన్ దట్ రీజియన్ వర్టికల్ స్ట్రిప్ ఇస్ టేకెన్ ద రీజియన్ ఆఫ్ ఇంటిగ్రేషన్ వర్టికల్ స్ట్రిప్ ఇస్ టేకెన్ అదే dx dy ఉందనుకోండి సెకండ్ కేస్ సీ దిస్ x లిమిట్స్ ఆర్ వేరియబుల్స్ y లిమిట్స్ ఆర్ కాన్స్టెంట్ ఇప్పుడు ఏంటి హారిజంటల్ స్ట్రిప్ ఆర్ టేకెన్ వాట్ ఇస్ ద మీనింగ్ ఆఫ్ హారిజంటల్ స్ట్రిప్ అంటే హారిజంటల్ స్ట్రిప్ కి లెఫ్ట్ సైడ్ కర్వ్ x లోయర్ లిమిట్ రైట్ సైడ్ కర్వ్ x అప్పర్ లిమిట్ ఎట్ ద సేమ్ టైం బాటమ్ లైన్ y లోయర్ లిమిట్ అప్పర్ లైన్ టాప్ లైన్ y అప్పర్ లిమిట్ వర్టికల్ స్ట్రిప్ హారిజంటల్ స్ట్రిప్ అనే కాన్సెప్ట్ పర్ఫెక్ట్ గా పెట్టుకోండి మైండ్ లో ఇది ఇంపార్టెంట్ ఇక్కడ ఎందుకంటే లిమిట్స్ ఒక్కొక్క లిమిట్స్ ఇవ్వరమ్మా మీకు రీజన్ ఇస్తారు సమ్ టైమ్స్ రీజన్ ఓన్లీ గివెన్ లిమిట్స్ విల్ బి నాట్ ప్రొవైడెడ్ ఇన్ దట్ కేస్ యూ సపోజ్ టు ఫైండ్ ద లిమిట్స్ యూ హావ్ టు కన్స్ట్రక్ట్ ద లిమిట్స్ టేకింగ్ ఐదర్ వర్టికల్ షిప్ ఆర్ హారిజంటల్ షిప్ మీరు వర్టికల్ షిప్ తీసుకుంటే డివై డిఎక్స్ వస్తుంది ఆర్డర్ ఇఫ్ యూ చూస్ హారిజంటల్ షిప్ యూ గెట్ డిఎక్స్ డివై ఆర్డర్ దట్ ఈస్ అవర్ చాయిస్ ఏదైనా తీసుకోవచ్చు యూ గెట్ సేమ్ ఆన్సర్ బై బోత్ ద వేస్ ఓకే థర్డ్ కేస్ అండి ద లిమిట్స్ ఆర్ కాన్స్టెంట్స్ ఇక్కడ కర్వ్స్ ఉంటాయి లైన్స్ ఉంటాయి బౌండరీస్ ఆర్ స్ట్రేట్ లైన్స్ లెఫ్ట్ లైన్ ఎక్స్ ఈక్వల్ టు సి లైన్ రైట్ సైడ్ ఎక్స్ ఈక్వల్ టు డి లైన్ బాటమ్ లైన్ వై ఈక్వల్ టు ఏ లైన్ అంటే జనరల్లీ వర్టికల్ ఏమో బాటమ్ టు టాప్ వై లిమిట్స్ ఉంటాయి అండ్ హారిజంటల్లీ లెఫ్ట్ టు రైట్ ఎక్స్ లిమిట్స్ ఉంటాయి కీప్ దిస్ ఇన్ మైండ్ ఇన్ దిస్ కేస్ ఆర్డర్ ఇస్ ఇమెటీరియల్ డిఎక్స్ డివై తీసుకున్నా డివై డిఎక్స్ తీసుకున్నా నో ప్రాబ్లం ఎందుకంటే కాన్స్టెంట్ లిమిట్స్ కనుక వీ కెన్ చూస్ ఎనీ ఆర్డర్ ఓకే అండ్ వన్ మోర్ కేస్ పోలార్ ఇంటిగ్రేషన్ పోలార్ ఇంటిగ్రల్ ఇచ్చినప్పుడు ఏం చేయాలంటే ఒకటే వే ఇక్కడ నో ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్ పర్ఫెక్ట్ గా ఒకటే యూనిక్ వే డిఆర్ డిటీటా ఆల్వేస్ డిటీటా డిఆర్ ఉండదు ఇక్కడ లైక్ డిఎక్స్ డివై డివై డిఎక్స్ లా ఉండదు ఇక్కడ డిఆర్ డిటీటా ఫిక్స్డ్ అమ్మా ఫస్ట్ డిఆర్ దెన్ డిటీటా ఫస్ట్ ఆర్ తో చేయాలి తర్వాత టీటాతో చేయాలి దట్ ఈస్ ఫిక్స్డ్ ఓకేనా సో దీంట్లో చేంజ్ ఆఫ్ ఆర్డర్ రీజన్ ఇవన్నీ ఉండవు మీకు మల్టిపుల్ ఇంటిగ్రల్లో డబల్ ఇంటిగ్రల్లో పోలార్ ఇంటిగ్రేషన్లో నో క్వశ్చన్ ఆఫ్ చేంజ్ ఆఫ్ ఆర్డర్ నో క్వశ్చన్ ఆఫ్ రీజన్ యూ విల్ బి ప్రొవైడెడ్ లిమిట్స్ డైరెక్ట్లీ ఈ క్వశ్చన్ ఇస్తే సార్ ఒకవేళ ఇట్లా అడిగితే సార్ ఒక అంటే ఏరియా ఇచ్చి దీన్ని పోలార్ కోఆర్డినేట్స్ తో చేయమని అడుగుతారా సార్ ఏరియా ఇచ్చి పోలార్ కోఆర్డినేట్ లో క్వశ్చన్ ఎక్కువ రాదమ్మా జనరల్ గా రాదు అది కూడా ఒక ప్రాబ్లం మీకు చెప్తాను నేను ఐ విల్ ఎక్స్ప్లెయిన్ దట్ ఆల్సో బట్ ప్రీవియస్ ఇయర్ క్వశ్చన్ పేపర్ మీరు పెట్టిన క్వశ్చన్ బ్యాంక్ సార్ యూనిట్ 4 వెరీ వెరీ రేర్ చాలా రేర్ ప్రాబిలిటీ చాలా తక్కువ రావాలని క్వశ్చన్ బట్ నేను చెప్తాను ఐ విల్ ఎక్స్ప్లెయిన్ దట్ ప్రాబ్లమ్ ఆల్సో టుడే ఓకే నౌ లెట్ us డిస్కస్ ఎగ్జాంపుల్స్ బై ఫర్ టాపిక్ టు టాపిక్ ఫస్ట్ లిమిట్స్ ఆఫ్ ఎక్స్ లిమిట్స్ ఆఫ్ వై తీసుకొని చేద్దాం చాలా ఇబ్బంది పెట్టింది ఓపెన్ అవుతుంది స్లో అవుతుంది క్వశ్చన్ నెంబర్ చూడండి చూడమ్మా ఎవాల్యుయేట్ ద ఇంటిగ్రల్ 0 to 1 0 to 1 అంటే ఇక్కడ లిమిట్స్ ఆర్ కాన్స్టెంట్స్ సో డిఎక్స్ టు డివై డివై డిఎక్స్ ఏం తీసుకున్నా ఓకే ఇక్కడ ఎక్స్ లిమిట్స్ ఏంటంటే ఇన్నర్ ఇంటిగ్రల్ లిమిట్స్ అంటే 0 to 1 ఉంది అంటే ఎక్స్ లిమిట్స్ డివై అవుట్ సైడ్ ఉంది అవుట్ సైడ్ ఇంటిగ్రల్ లిమిట్స్ అంటే 0 to 1 దట్ ఈస్ ఫిక్స్డ్ అంటే వై లిమిట్స్ ఎక్స్ లిమిట్స్ ఇక్కడ సేమ్ ఉన్నాయి 0 to 1 0 to 1 కాన్స్టెంట్ లిమిట్స్ కేసులో లిమిట్స్ చేంజ్ చేయకండి ఎక్స్ లిమిట్స్ ఫిక్స్డ్ వై లిమిట్స్ ఫిక్స్డ్ మళ్ళీ వైకి ఎక్స్ లిమిట్స్ ఎక్స్కి వై లిమిట్స్ రాస్తే మనకు ఆన్సర్ రాంగ్ వస్తుంది ఇన్నర్ ఇంటిగ్రల్ లిమిట్స్ ఆర్ ఇన్నర్ డిఫరెన్షియల్ కోఎఫిషియంట్ లిమిట్స్ అండ్ ఔటర్ ఇంటిగ్రల్ లిమిట్స్ ఆర్ ఔటర్ డిఫరెన్షియల్ కోఎఫిషియంట్ లిమిట్ అంటే డిఎక్స్ డివైస్ ఆర్ కాల్డ్ డిఫరెన్షియల్ కోఎఫిషియంట్స్ ఓకే ఇది ఓకే ఇలాంటి మోడల్ ఓకే మనకు కాన్సెప్ట్స్ ఉన్నప్పుడు చాలా ఈజీ నౌ దిస్ ఈజ్ ద కేస్ సెకండ్ కేస్
ఇక్కడ ఏంటమ్మా ఎక్స్ స్క్వేర్ టు ఎక్స్ అని ఉంది, అంటే ఏంది వై లిమిట్స్ అవి. ఇక్కడ క్వశ్చన్లో డివై డిఎక్స్ అనేది కరెక్ట్ రాసి ఉంది ఆర్డర్, బట్ సమ్ టైమ్స్ యూ విల్ బి గివెన్ ద క్వశ్చన్ ఇన్ ద రాంగ్ వే, అంటే యూ హర్ టు సపోజ్ టు కరెక్ట్ దట్ డిఎక్స్ డివై అని ఇస్తారు క్వశ్చన్లో. ఎక్స్ స్క్వేర్ టు ఎక్స్ అనేది డిఎక్స్ లిమిట్స్ కావు ఎప్పుడు, దే ఆల్వేస్ ద లిమిట్స్ ఆఫ్ ఆపోజిట్ వేరియబుల్, వై లిమిట్స్ ఉంటాయి. ఎక్స్ ఉన్నాయంటే లిమిట్స్ ఎక్స్ ఉందంటే దోస్ ఆర్ ద లిమిట్స్ ఆఫ్ వై ఓన్లీ, అంటే ఆర్డర్ మీరు రాసుకోవాలి క్వశ్చన్లో రాంగ్ ఇచ్చినా కూడా, అంటే డివై డిఎక్స్ ఈజ్ ఆర్డర్, ఎందుకంటే వై లిమిట్స్ ఆర్ వేరియబుల్స్, ఎక్స్ లిమిట్స్ ఆర్ కాన్స్టెంట్స్, సో దట్ ద ఇంటిగ్రేషన్ ఈజ్ పర్ఫార్మ్డ్ విత్ రెస్పెక్ట్ టు వై ఫస్ట్ దెన్ విత్ రెస్పెక్ట్ టు ఎక్స్. సో ఇక్కడ ఎక్స్ లిమిట్స్, వై లిమిట్స్. జామెట్రికల్లీ కూడా మనం పర్ఫెక్ట్ ఉండాలన్నమాట. జామెట్రికల్లీ కూడా యూ సపోజ్ టు ఫైండ్ ద రీజన్. ఇప్పుడు దీన్ని నేను పేపర్ పైన చూపిస్తాను మీకు ఎలా జామెట్రికల్లీ ఎలా, ఇప్పుడు వాట్ ఈస్ ద రీజన్ అనేది మనం ఐడెంటిఫై చేయొచ్చు, అంటే డిపెండ్స్ ఆన్ ది లిమిట్స్ వీ కెన్ కన్స్ట్రక్ట్ ద రీజన్ అండ్ యూజింగ్ ద రీజన్ వీ కెన్ కన్స్ట్రక్ట్ ద లిమిట్స్. లిమిట్స్ ఇస్తే రీజన్ ఫైండ్ చేయొచ్చు, రీజన్ ఇస్తే లిమిట్స్ ఫైండ్ చేయొచ్చు. సో ఈ క్వశ్చన్కి నేను ఐఎమ్ గోయింగ్ టు ఫైండ్ ద రీజన్ ఆల్ ఆఫ్ యూ సీ. I'm going to present my mobile screen. Seema? So integration to 0 to 1. Wait. Yeah, 0 to 1. Ikkada x square to x. ఇంటిగ్రాండ్ కుడ్ బి ఎనీథింగ్, మనకు ఇంటిగ్రాండ్ ఇంపార్టెంట్ కాదు ఇక్కడ, లిమిట్స్ ఇంపార్టెంట్. ఇంటిగ్రాండ్ ఎక్స్ ప్లస్ వై డివై డిఎక్స్ ఇలా ఉంది క్వశ్చన్. ఒక్కోసారి ఏంటమ్మా ఇక్కడ ఇది కన్ఫ్యూజ్ అయినాక మీకు డిఎక్స్ డివై ఇస్తాడు, అంటే మీరు ఎక్స్ లిమిట్స్ ఎక్స్ స్క్వేర్ టు ఎక్స్ అనుకోవద్దు, దట్ ఇస్ రాంగ్. ఎక్స్ స్క్వేర్ టు ఎక్స్ ఉందంటే కంపల్సరీ వైయే ఉండాలి, అంటే ఈ ఆర్డర్ రాంగ్, అంటే దీన్ని మళ్ళీ చేంజ్ చేయాలి, డివై డిఎక్స్ అని రాయాలి. వై లిమిట్స్లో ఎక్స్ ఉంటుంది, ఎక్స్ లిమిట్స్లో కాన్స్టెంట్స్. ఇక్కడ వై లిమిట్స్ ఆర్ ఎక్స్ స్క్వేర్ టు ఎక్స్ అండ్ ఎక్స్ లిమిట్స్ ఆర్ 0 to 1. Students, am I audible? Is my presentation visible? Yes, sir. Yes, sir. Yes, yes, sir. Right, right. So, x limits are 0 to 1. Y limits are x square to x. And first to y to chayali, then x to chayali. And x, y limits are variables. First to priority goes to y. Then, constant limits variable. Now, I am going to find the region. E integration ki region into chedam. First to draw the xy system. X-axis, y-axis. Now, y limits are x square to, and y upper lower limit x square, upper limit y is equal to x square, then meaning it, y is equal to x square, and y is equal to x, this is parabola, this is straight line. So, what is the y square around, y is equal to x square, and this is symmetric about y-axis, around, y is equal to x square, and around, this is a parabola. And y square is equal to x, and symmetric about x, around. సో యూ మస్ట్ ఐడెంటిఫై ద పారాబోలాస్ ఎలా ఉంటుంది. ఎక్స్ స్క్వేర్ ఉన్నప్పుడు వై యాక్సిస్ సిమెట్రీ, వై స్క్వేర్ ఉన్నప్పుడు ఎక్స్ యాక్సిస్ సిమెట్రీ ఉంటుంది. దిస్ ఇస్ ద వై స్క్వేర్ టు ఎక్స్. నెక్స్ట్ వై ఇస్ కోడ్ ఎక్స్ లైన్, వాట్ ఇస్ దట్ లైన్, దిస్ అ లైన్, ఓకే, దిస్ ఈజ్ వై ఇస్ కోడ్ ఎక్స్ లైన్ అండ్ దిస్ ఇస్ వై స్క్వేర్ ఇస్ ఈక్వల్ టు ఎక్స్ పారాబోలా, సారీ వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ పారాబోలా. అంటే లోయర్ కర్వ్ పారాబోల్ వచ్చింది, అప్పర్ కర్వ్ స్ట్రేట్ అని వచ్చింది, అంటే ఇక్కడ స్ట్రిప్ వర్టికల్ తీసుకుంది ఇక్కడ ఈ క్వశ్చన్ కి, ఓకే, ఎట్ ద సేమ్ టైం ప్లీజ్ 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 మ్యూట్ యువర్ మ్యూట్ చేసుకోండి. ఎస్, నౌ ఎక్స్ లిమిట్స్ ఆర్ 0 టు 1 హారిజంటల్లీ లెఫ్ట్ టు రైట్, ఎక్స్ ఈజ్ ఈక్వల్ టు 0 యాక్సిస్, వై యాక్సిస్, వాట్ ఇస్ ద ఈక్వేషన్ ఆఫ్ దిస్, ఎక్స్ ఈజ్ ఈక్వల్ టు 0 అండ్ ఎక్స్ ఈజ్ ఈక్వల్ టు 1 ఉంది. 1 అంటే నథింగ్ బట్ ద పాయింట్ ఆఫ్ ఇంటర్సెక్షన్, ఈ రెండు కర్వ్స్ ఎక్కడ టచ్ అయిందో కట్ అయిందో, దిస్ ఈజ్ నథింగ్ బట్ ఎక్స్ ఇది కూడా 1 లైన్, ఇక్కడ 1, 1 ఉంటుంది పాయింట్ ఆఫ్ ఇంటర్సెక్షన్, 1, 1 ఈ పాయింట్, అంటే ఎక్స్ ఇది కూడా 0 లైన్, ఎక్స్ ఇది కూడా 1 లైన్, అంటే ఎక్స్ లిమిట్స్ ఆర్ లైన్స్, ఎక్స్ బౌండరీస్ ఆర్ స్ట్రేట్ లైన్స్ అండ్ వై బౌండరీస్ ఆర్ కర్వ్స్, ఇది పారాబోలా, ఇది స్ట్రేట్ లైన్, దిస్ ఈస్ ద రీజన్, దిస్ ఇస్ ద రీజన్ ఆఫ్ దిస్ ఇంటిగ్రేషన్. వాట్ ఈస్ ద లిమిట్స్ ఆఫ్ వై, ఎక్స్ స్క్వేర్ టు ఎక్స్ అండ్ ఎక్స్ లిమిట్స్ ఆర్ 0 టు 1. Now I am going to change the order. I want to change the order. Dy dx kaadu, I want dx dy. Dx dy ante em cheyalamma? X limits variable cheyali, y limits constant cheyali.
How to do that? Very simple. In the same region, just to take horizontal strip, here this one. And for dy dA order, for dx to dy order, choose horizontal strip. Then what happens? For this strip, whatever the left side curve, that is x lower limit. And for this strip, whatever the right side curve, that is x upper limit. What is this line? X plus y is equal to 1 minute. For this curve, left curve, y is equal to x, and x is equal to y, as coach, y is equal to x, and x is equal to x limits are y to and. What is the left side, right side curve? Y is equal to x square. What is the meaning of, but then what is x value? Root y. And then x is equal to y to root y. Left side curve, x value, y is the right side curve, x value, root y is the x limits are y to root y. At the same time, what are the y limits? Very simple. Bottom line, what is the bottom line? X axis. What is the y value? Y is equal to 0. To what are the point of intersection of these two curves? Is the line, e line draw jayandi, okay, line draw jayandi. Is the bottom line? Is the top line? What is the y is equal to 1? So these are the new limits. And then for same integrand x plus yk, for dx dy dx order, these are the limits. For dx dy order, these are the limits. Now, how to write the integration after change of order? These are limits 0 to 1, y to root y, and x plus y. Integral mar, integral maradu, integral no change. Ikkada dx to dy. And finally, both are same. We can show that these two integrals are same. And in the integration 0 to 1, x square to x of any integral. Ikkada edana fill chesukunnam, not x plus y. X square plus y square kuda raaskondi, no problem. And ikkada blank pettesukondi. This is equal to y to root y 0 to 1 of dx to dy. And after change of order, and dy dx to dx to dy, these are the limits. If first limits, if after later limits. And order changes, if kotta limits sama. Ela chesane limits, vertical strip nunchi, just I choose vertical to, I change vertical to horizontal. Horizontal తీసుకున్నా మీనింగ్ ఏంటి హారిజంటల్ అంటే dx dy ఆర్డర్ వస్తుంది వర్టికల్ అంటే dy dx ఆర్డర్ వస్తుంది వర్టికల్ మీన్స్ dy dx ఆర్డర్ మీ క్వశ్చన్ dy dx ఆర్డర్ లో ఉందంటే వర్టికల్ స్ట్రిప్ టేకెన్ ఆల్్రెడీ హారిజంటల్ అంటే dx dy దిస్ ఇస్ ద కాన్సెప్ట్ మీతో ఒకటి సింపుల్ గా మీరు ఇక్కడ dy తో ఫస్ట్ y తో చేయండి x y ప్లస్ y స్క్వేర్ y2 వస్తుంది నౌ సబ్స్టిట్యూట్ ద లిమిట్స్ ఫర్ y ఓన్లీ yx కాన్స్టెంట్ ఇక్కడ దెన్ Completely we get x terms. Yes. Sir, left to the lower limit, right the upper limit, yeah, sir. Left to the lower limit, right upper limit for x only. X key. X key. Y key, sir. Y key bottom, bottom lower limit. Bottom lower limit to top upper limit. Yes, amma. Konni problems la reverse this kun, sir. Can answer like the same as sir, sir. Reverse this kun make native samma. Sign mark. Result of sign mark. From this kind of my integration A to B is equal to. Minus e b to e వస్తుంది మైనస్ అని వస్తుంది అంటే రాంగ్ చేసినట్టు కదా తప్పు చేసినట్టు అట్లా ఎప్పుడు తీసుకోకండి హారిజంటల్ అనగానే మనకు జనరల్ గా మన మ్యాథమెటికల్ డైరెక్షన్ లెఫ్ట్ టు రైట్ పాజిటివ్ బాటమ్ టు టాప్ పాజిటివ్ అది ఆపోజిట్ తీసుకోండి కోఆర్డినేట్ సిస్టమ్ తీసుకోండి కోఆర్డినేట్ అనేది మీకు ఆపోజిట్ యాంటీ క్లాక్ వైజ్ ఉంటుంది కోఆర్డినేట్ సిస్టమ్ మ్యాథ్స్ లో అట్లా అది ఫాలో కావాలి ఫండమెంటల్స్ ఓకేనా సో ఇప్పుడు మీకు చేంజ్ ఆఫ్ ఆర్డర్ కాన్సెప్ట్ క్లియర్ అమ్మా స్టూడెంట్స్ ఆల్ ఆఫ్ యూ యువర్ మదర్షిప్ Change of order. Yes, sir. Okay, nama and dy dx to dx dy cheyalante horizontal iskovali. Adhe dx dy ichinappudu dy dx kelalante vertical iskovali. Ante region you must able to draw the region by identify the limits. Limits nunchi region draw cheyagalagali first of all. Adhi chaala important. Okay. Now let us discuss some more problems on the same topic. Now presenting my కాన్సెప్ట్ ఉండాలి ఫస్ట్ మనం కాన్సెప్ట్ ఇంప్రూవ్ చేసుకుంటే ఎగ్జామినేషన్లో ప్రీవియస్ క్వశ్చన్ వచ్చిందా అది అనవసరం మనకు ఏ మోడల్ వచ్చినా సరే కాన్సెప్ట్ ఐడియా ఉంటే మనం అది పాస్ వెళ్ళిపోవడం అంత జస్ట్ యూ గో త్రూ ద ప్రొసీజర్ ఆన్సర్ కరెక్టా రాందా అది పక్క పెట్టండి డెఫినెట్లీ యూ గెట్ ద ఆన్సర్ మార్క్స్ ఎందుకంటే మనకు కాన్సెప్ట్ పర్ఫెక్ట్గా ఉండాలి సో స్టూడెంట్స్కి కాన్సెప్ట్ ఐడియా ఉందనే థాట్ రావాలి ఎవాల్యుయేటర్కి అది ఇంపార్టెంట్ ఆ ఇంప్రెషన్ ఇంపార్టెంట్ సో నౌ లెట్స్ గో టు ద
ప్రాబ్లం. సో ఇక్కడ ఇది ఇంటిగ్రేషన్, యూ నో హౌ టు ఇంటిగ్రల్ ద ఫస్ట్ వై తో చేశాడు, వై లిమిట్ అప్లై చేస్తే ఫైనల్లీ కంప్లీట్లీ ఎక్స్ టర్మ్స్ వస్తాయి. నౌ ఎక్స్ తో ఇంటిగ్రేషన్ చేస్తే అప్లై ద లిమిట్ 0 to 1, వి గెట్ సమ్ వాల్యూ 3/20. వన్ మోర్ ప్రాబ్లమ్, అదర్ ప్రాబ్లమ్ హియర్ ఆల్సో డివై డిఎక్స్ ఆర్డర్, ఎక్స్ లిమిట్స్ వై లో వై ఎక్స్ లిమిట్స్ ఉన్నాయి అండ్ ఎక్స్ లో కాన్స్టెంట్స్ ఉన్నాయి, యాస్ ఇట్ ఈస్ ద సేమ్. సో ఇక్కడ ఏంటమ్మా, వాట్ ఈస్ ద రీజన్? ఇక్కడ వై లిమిట్స్ ఏంటి? వై లిమిట్స్ ఆర్ 0 to 1 మైనస్ ఎక్స్ స్క్వేర్. అంటే వై ఈజ్ ఈక్వల్ టు 1 మైనస్ ఎక్స్ స్క్వేర్ అంటే వాట్ ఈస్ దట్ కర్వ్ స్టూడెంట్స్? వై ఈజ్ ఈక్వల్ టు 1 మైనస్ ఎక్స్ స్క్వేర్ అంటే ఏందమ్మా అది, ఆ కర్వ్ ఏంటి చెప్పండి? పారాబోలా. పారాబోలా, వెరీ గుడ్. పారాబోలా ఏమైంది ఇక్కడ, ఎక్స్ స్క్వేర్ ఈజ్ ఈక్వల్ టు వై ప్లస్ 1 మైనస్ వై అమ్మా. అంటే ఎక్స్ స్క్వేర్ ఈజ్ ఈక్వల్ టు 1 మైనస్ వై అంటే ఏంటి అక్కడ, నెగిటివ్ సైడ్ అనమాట, కిందికి ఉంటుంది. పారాబోల్ అనేది జీరోని టచ్ చేయదు, నెగిటివ్ సైడ్ ఉంటుంది కొంచెం, మైనస్ వన్ యూనిట్స్ షిఫ్ట్ అవుతుంది లెఫ్ట్ సైడ్. సేమ్ పారాబోలా నాట్ టచ్ 0, దట్ ఈస్ షిఫ్టెడ్ టు -1 యూనిట్స్ టు లెఫ్ట్ సైడ్, బట్ పొజిషన్ మారుతుంది, యూనిట్స్ -1 యూనిట్స్ మారుతుంది ఇక్కడ జస్ట్. వై ప్లస్ వన్ ఉందనుకోండి, వై ప్లస్ వన్ అంటే రైట్ సైడ్, జస్ట్ ఆ కాన్సెప్ట్ ఇంపార్టెంట్. ఇది దిస్ క్వశ్చన్, వాట్ ఇస్ ద రీజన్ అమ్మా? రీజన్ ఏమని చెప్పండి? వై ఇస్ ఈక్వల్స్ టు 0 టు వై ఇస్ ఈక్వల్స్ టు ఎక్స్ స్క్వేర్, అంటే వై ఇస్ ఈక్వల్ 0 అంటే ఎక్స్ యాక్సిస్, వై ఇస్ ఈక్వల్ ఎక్స్ స్క్వేర్ అంటే పారాబోలా. ఎక్స్ లిమిట్స్ అంటే ఎక్స్ ఇస్ ఈక్వల్ 0, ఎక్స్ అంటే ఎక్స్ ఇస్ ఈక్వల్ 0 అనేది వై యాక్సిస్, అంటే బౌండరీస్ ఫిక్స్ అయిపోతాయి ఇక్కడ లిమిట్స్ నుంచి. అంటే రీజన్ మనకు ఐడియా వచ్చేస్తుంది, రీజన్ ఏంటో అర్థమైపోతుంది ఇక్కడ. వన్స్ రీజన్ ఐడియా వస్తే వీ కెన్ చేంజ్ ద ఆర్డర్. ఆర్జెంటల్ తీసుకుంటుంది, ఆర్జెంటల్ తీసుకుంటే మీకు ఎక్స్ లిమిట్స్ లో వేరియబుల్ వస్తుంది, వై లిమిట్స్ లో కాన్స్టెంట్ వస్తుంది, అంటే డిఎక్స్ డివై ఆర్డర్ వచ్చేస్తుంది. ఈ కాన్సెప్ట్ చాలా చాలా ఇంపార్టెంట్. ఇది ఉంటే ఇది ఇదే ఇంపార్టెంట్ అమ్మా, మల్టిపుల్ ఇంటిగ్రేషన్ లో ఇదే మనకు ఇంపార్టెంట్. జామెట్రికల్ కాన్సెప్ట్ ఇంప్రూవ్ అవుతాయి అనమాట ఇక్కడ. రీజన్ ఐడెంటిఫై చేయగలగాలి, ఫ్రమ్ ద రీజన్ యూజింగ్ ద రీజన్ అండ్ యూజింగ్ ద కాన్సెప్ట్ ఆఫ్ హారిజంటల్ షిప్ అండ్ వర్టికల్ షిప్, యూ మస్ట్ ఏబుల్ టు చేంజ్ ద ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్. డిఎక్స్ డివై అంటే డివై డిఎక్స్ ఎలా చేయాలి, డివై డిఎక్స్ ఉంటే డిఎక్స్ డివై ఎలా చేయాలి, దట్ ఈస్ సింపుల్ బై మీన్స్ ఆఫ్ వర్టికల్ షిప్ కాన్సెప్ట్, హారిజంటల్ షిప్ కాన్సెప్ట్. ఓకే, దీస్ ఆర్ ఓన్లీ క్వశ్చన్స్ అమ్మా. మీకు చేంజ్ ఆఫ్ ఆర్డర్ అనేది నెక్స్ట్ టాపిక్ లో ఉంటుంది, చూస్తున్నాం ఇక్కడ. రైట్, ఇక్కడ చూడండి ఈ క్వశ్చన్, మీకు మీకు కన్ఫ్యూజన్ కోసం ఇచ్చారు చూడండి. ఇలా వస్తాయి క్వశ్చన్స్, 0 to π/2, π/2 to π. సో ఇక్కడ కంప్లీట్లీ బోత్ ఆర్ కాన్స్టెంట్ లిమిట్స్. మీరు ఆర్డర్ ఏం తీసుకోవచ్చు, డివై ఫస్ట్ తీసుకోండి, డిఎక్స్ నెక్స్ట్ తీసుకోండి, లేదా డిఎక్స్ ఫస్ట్ డివై నెక్స్ట్, నో ప్రాబ్లం. ఎలా తీసుకున్నా ఆన్సర్ చేంజ్ కాదు. బట్ ఇక్కడ ఏంటంటే మెయిన్ ఇంపార్టెంట్, ఎక్స్ లిమిట్స్ π/2 to π, వై లిమిట్స్ 0 to π/2. ఎక్స్ లిమిట్స్ 0 to π/2, అక్కడ ఇక్కడ ఆర్డర్ చేంజ్ చేసి లిమిట్స్ అట్లా ఉంచకండి. మీరు ఆర్డర్ చేంజ్ చేసినప్పుడు అకార్డింగ్ టు ది ఆర్డర్ యూ హావ్ టు చేంజ్ ద లిమిట్స్ ఆల్సో, ఇంటిగ్రల్ కూడా మార్చాలి అక్కడ. ఇటు ఇప్పుడు డిఎక్స్ ఆఫ్టర్ అవుటర్ రాస్తామండి, అవుటర్ రాసుకుంటాం అనుకోండి, π/2 to π కూడా అవుట్ సైడ్ రాయాలి, ఓకేనా? అంటే కరెస్పాండింగ్ లిమిట్స్ కూడా చేంజ్ చేయాలన్నమాట మనం ఆర్డర్ మార్చినప్పుడు, అది ఇంపార్టెంట్. దీస్ ఆ క్వశ్చన్ ఆఫ్ ద రీజన్, ఉండే రీజన్ కాన్సెప్ట్ లో క్వశ్చన్ ఇచ్చింది ఇక్కడ. ఈ క్వశ్చన్ లో మనకు చాయిస్ ఉంది ఇక్కడ, హారిజంటల్ షిప్ తీసుకోవచ్చు మీరు, అంటే యూ మీరు ఇంత ఇంత మందిలో అందరు సేమ్ మోడల్ ఫాలో అవుతున్నారు, వన్ మే చూస్ హారిజంటల్ షిప్, వన్ మే చూస్ వర్టికల్ షిప్, నో ప్రాబ్లం. ఫైనల్లీ యూ రీచ్ టు సేమ్ ఆన్సర్, ఆన్సర్ లో చేంజ్ ఉంటుంది. ఇంటిగ్రల్ ఎక్స్ వై డిఎక్స్ డివై, వేర్ ఆర్ ఇస్ ద రీజన్ బౌండెడ్ బై ద ఎక్స్ యాక్సిస్ అండ్ ద లైన్ వై ఇస్ ఈక్వల్ టు 2x అండ్ ద పారాబోలా వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై 4a. నేను ఇది చేస్తాను ఇప్పుడు ఈ ప్రాబ్లం. స్టూడెంట్స్ ఇక్కడ ఇంటిగ్రల్ లిమిట్స్ ఇవ్వలేదు, ఇంటిగ్రల్ ఈజ్ గివెన్ ఎక్స్ వై, ఇక్కడ డిఎక్స్ డివై, ఇక్కడ ఈ డిఎక్స్ డివై మన ఇష్టం, ఇది ఇదే ఫాలో అవుతారా మీ ఇష్టం. ఇదే ఫాలో కావాలంటే ఏం చేయాలి, హారిజంటల్ తీసుకోవాలి. సపోజ్ ఇఫ్ వాంట్ డివై డిఎక్స్ ఆర్డర్ దెన్ యూ చూస్ వర్టికల్ షిప్, వాటికి మనకు చాయిస్ మన దగ్గర ఉంది, ఇదే చేయండి ఇది చేయండి, దట్ ఇస్ యువర్ చాయిస్. ఇక్కడ ఏంటంటే వాట్ ఇస్ ద రీజన్ అంటే రీజన్ ఈజ్ బౌండెడ్ బై వాట్ ఇస్ ద రీజన్, ఎక్స్ యాక్సిస్ ఇచ్చిండు, ఎక్స్ యాక్సిస్ అండ్ ద లైన్ వై ఈజ్ ఈక్వల్ టు 2x అండ్ వన్ మోర్ ఈస్ వై ఈజ్ ఈక్వల్ టు
ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ కర్వ్. సో ఫస్ట్ ఈ బౌండరీస్ ఈ కర్వ్స్ మనం డ్రా చేయాలి రీజియన్లో. ఐ గోయింగ్ టు డ్రా దిస్ ఎక్స్ యాక్సిస్, దిస్ ఎక్స్ యాక్సిస్ ఓకే, అండ్ ది వై యాక్సిస్. ఓకే ఎక్స్ యాక్సిస్ పిక్సెల్. వై ఇస్ ఈక్వల్ టు ఎక్స్ అంటే ఎలా ఉంటుందమ్మా? వై ఇస్ ఈక్వల్ టు ఎక్స్ నైన్ అంటే వై ఇస్ కూడా ఎక్స్ అయినా వై ఇస్ కూడా ఎక్స్ అయినా ఇలా ఉంటుంది. బట్ వై ఇస్ కూడా ఎక్స్ అయితే ఫిక్స్డ్ ఇక్కడ 45 degrees ఉంటుంది. వై ఇస్ కూడా టూ ఎక్స్ కొంచెం తేడా ఉంటుంది, యాంగిల్ మారుతుంది. వై ఇస్ కూడా టూ ఎక్స్ ఓకే రైట్. నెక్స్ట్ వై ఇస్ కూడా ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ ఇది చెప్పడమ్మా. దీస్ కర్వ్ పారాబోలా సిమెట్రీ అబౌట్ వై ఉంటుందా? సిమెట్రీ అబౌట్ వై యాక్సిస్. వెరీ గుడ్. సో దిస్ ఇస్ ద పారాబోలా. Now what is the region here? మన రీజన్ ఇక్కడ చెప్పండి ఈ మొత్తానికి. వేర్ ఇస్ అవర్ రీజన్? ఇక్కడ ఉందా రీజన్? ఇక్కడ తీసుకున్నా ఇక్కడ తీసుకున్నా బిట్వీన్ లైన్ అండ్ పారాబోలా. వెరీ గుడ్. ఈ రెండు కర్వ్స్ మధ్య ఉన్న ఓవర్లాపింగ్ ఏరియా రీజన్ అమ్మ. ఇక్కడ ఎక్స్ యాక్సిస్ టచ్ అయింది, ఇక్కడ పారాబోలా టచ్ అయింది, అండ్ అంటే ఇవన్నీ కర్వ్ ఈ కోయిన్సైడ్ ఏరియా ఇది. ఇస్ అవర్ రీజన్ ఇది ఓకే. సో ఇన్ దిస్ రీజన్ మనకు రెండు చాయిస్ ఉన్నాము. వర్టికల్ తీసుకుంటే నాకు ఏమొస్తుంది ఆర్డర్? డి బై డిఎక్స్ వస్తుంది. వర్టికల్ తీసుకుంటే వర్టికల్ తీసుకునే వస్తుంది మనకు డి బై డిఎక్స్ వస్తుంది ఆర్డర్. ఇఫ్ ఐ చూజ్ హారిజంటల్ స్ట్రిప్ ఇన్ ద సేమ్ రీజన్ ఐ గెట్ డిఎక్స్ డి బై ఆర్డర్. వర్టికల్ తీసుకున్నా ఫస్ట్ నేను. ఐ చూస్ వర్టికల్ ఫస్ట్. వర్టికల్ స్ట్రిప్ తీసుకుందాం. వర్టికల్ స్ట్రిప్ తీసుకుని లిమిట్ చేయడం చేస్తాం. వర్టికల్ అంటే దీస్ ఇస్ అ వర్టికల్ స్ట్రిప్. దీనికి బాటమ్ కర్వ్ ఏముంది? పారాబోలా ఉంది. ఈ పారాబోలా ఈక్వేషన్ ఏంటి? వై ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై ఫోర్ అంటే వై లిమిట్స్ ఆల్ లోయర్ లిమిట్ ఏముంది? ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ ఈజ్ ఈక్వల్ టు వాట్ ఇస్ అప్పర్ లిమిట్ అంటే ఈ కర్వ్ ఈ లైన్ ఎక్స్ ఈజ్ ఈక్వల్ టు సారీ వై ఈజ్ ఈక్వల్ టు టూ ఎక్స్ టూ వై టూ ఎక్స్ టూ ఎక్స్ డైరెక్ట్ రాసుకుంటాం. బట్ ఎక్స్ లిమిట్స్ ఏంటి అంటే వై యాక్సిస్ ఎక్స్ ఈజ్ ఈక్వల్ టు జీరో జీరో టూ. ఇప్పుడు ఈ ఇది కావాలంటే ఎక్స్ అప్పర్ లోయర్ అప్పర్ లిమిట్ కావాలంటే ఈ లైన్ కావాలమ్మా. ఈ లైన్ ఇంపార్టెంట్. ఈ లైన్ ఈక్వేషన్ ఏంటి అంటే ఈ రెండు కర్వ్స్ సాల్వ్ చేయండి. వైజ్ కోడ్ టూ ఎక్స్ వైజ్ వైజ్ కోడ్ టూ ఎక్స్ అంటే టూ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ. ఎక్స్ ఎక్స్ క్యాన్సల్ అవుతుంది అంటే ఎక్స్ ఈజ్ ఈక్వల్ టు ఎయిట్ ఏ. రైట్ సార్ రైట్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఎయిట్ ఏ లైన్ దిస్ ఈజ్. సో ఎక్స్ ఈజ్ ఈక్వల్ టు జీరో టు ఎయిట్ ఏ. వాట్ ఈస్ ద వై వాల్యూ ఇన్ ద సేమ్ కేస్? సిక్స్టీన్ ఏ వస్తుంది. వై వాల్యూ సిక్స్టీన్ ఏ వస్తుంది. బట్ మనకు కావాల్సింది ఎయిట్ ఏనే. రాస్త ఈ పాయింట్ రాస్తా ఇక్కడ ఎయిట్ ఏ కామా 16A. సో వై లిమిట్స్ ఫిక్స్డ్ ఎక్స్ లిమిట్ ఫిక్స్డ్ నౌ రైట్ ద ఇంటిగ్రేషన్. వాట్ ఇస్ ద ఆర్డర్? డి బై డిఎక్స్. ఇక వర్టికల్ తీసుకున్నాం కనుక వై లిమిట్స్ వేరియబుల్స్ వచ్చాయంటే డి వై ఫస్ట్ ఉండాలి. ఎక్స్ లిమిట్స్ కాన్స్టెంట్ కనుక డిఎక్స్ నెక్స్ట్. ఇక్కడ ఇంటిగ్రేషన్ అంటే ఇంటిగ్రేట్ ఎక్స్ వై. నా వై లిమిట్స్ ఆర్ ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ అండ్ టు టూ ఎక్స్ ఇక్కడ జీరో టు ఎయిట్ ఏ. సింపుల్. ఇదే క్వశ్చన్లో నేను ఆర్జెంట్ తీసుకుంటా. సపోజ్ ఇఫ్ ఐ చూస్ ఆర్జెంటల్ వాట్ హ్యాపెన్స్? ఎడస్సీ ఆర్జెంట్ తీసుకుంటే ఎక్స్ లిమిట్స్ ఫ్రమ్ దిస్, ఇది లోయర్ లిమిట్ ఇది అప్పర్ లిమిట్. వాట్ ఇస్ ఎక్స్ వాల్యూ అమ్మా ఈ కరువులో? వాట్ ఇస్ ఎక్స్ వాల్యూ అని తీసుకురు? వై బై టూ. సో ఇఫ్ ఐ చూస్ ఆర్జెంటల్ షేప్ వెయిట్ సారీ ఫర్ దమ్మా ఆర్జెంటల్ ఎక్స్ లిమిట్ సార్ వై బై టూ సారీ వై బై టూ టూ. వాట్ ఇస్ ద లోయర్ లిమిట్ అప్పర్ లిమిట్? ఈ కర్వ్ పారాబోలా నుంచి ఎక్స్ వాల్యూ రాయండి. వాట్ ఇస్ ద పారాబోలా ఈక్వేషన్? వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై ఫోర్ ఏ అంటే ఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు ఫోర్ ఏ వై. ఎక్స్ ఇస్ ఈక్వల్ టు టూ రూట్ ఏ వై. టూ రూట్ ఏ వై ఎక్స్ వాల్యూస్ ఎక్స్ లిమిట్ సార్ వై బై టూ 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 రూట్ ఏ వై. ఎక్స్ లిమిట్స్ ఫిక్స్డ్. ఇప్పుడు వై లిమిట్స్ జస్ట్ బౌండరీ తీసుకోండి వర్టికల్లీ బాటమ్ టు టాప్ ఈ లైన్. వాట్ ఇస్ దిస్ లైన్? వై ఇస్ ఈక్వల్ టు 16A లైన్. ఇది వై ఇస్ ఈక్వల్ టు జీరో లైన్ అంటే వై లిమిట్స్ ఆర్ జీరో టు 16A. ఇప్పుడు సేమ్ ఇంటిగ్రేషన్ ఏం రాస్తాం? ఇక్కడ డిఎక్స్ డివై రాస్తాం. ఎక్స్ లిమిట్స్ ఆర్ వై బై టూ టు టూ రూట్ ఏ వై అండ్ వై లిమిట్స్ ఆర్ జీరో. రెండింటికి సేమ్ ఆన్సర్ వస్తుంది. ఫైనలీ యు గెట్ ద ఆన్సర్ సేమ్ ఫర్ బోత్ ద లిమిట్స్. ఇక్కడ ఏంటి y square by 4a to 2x 0 to 8a 8a xy
dy dx is equal to integration 0 to 16 a ikkada y by 2 to 2 root ay xy xy of dx dy ikkada integrand could be anything ikkada edana undochamma these are the the same region okay region lo vertical strip iskunte limits ivi horizontal iskunte ivi limits ఇక్కడ మీరు ఏదైనా పెట్టుకోవచ్చు ఇక ఎక్స్ ఇంటూ వై పెట్టుకోండి ఎక్స్ స్క్వేర్ ఇంటూ వై పెట్టుకోండి ఆన్సర్ సేమ్ వస్తుంది ఇంటిగ్రాండ్ డస్ నాట్ మ్యాటర్ ఓకేనా లిమిట్స్ ఇంపార్టెంట్ లిమిట్స్ అంటే మీనింగ్ ఏంటంటే రీజన్ లిమిట్స్ రిప్రజెంట్స్ ఏ రీజన్ ఇన్ ఎక్స్ వై ప్లేన్ ఫ్రమ్ ద రీజన్ వీ కెన్ కన్స్ట్రక్ట్ ద లిమిట్స్ రెండు వర్షన్స్ ఇంపార్టెంట్ ఇక్కడ మనకి ఇచ్చిన రీజన్ ఏంటి వాట్ ఇస్ ద రీజన్ గివెన్ హియర్ ఎక్స్ యాక్సిస్ అండ్ వై ఇస్ ఈక్వల్ టు 2x లైన్ అండ్ వై ఇస్ ఈక్వల్ టు ఎక్స్ స్క్వేర్ బై 4a లైన్ 4a పారాబోలా ఈ మూడు కర్వ్స్ లిమిట్స్ ఆర్ దిస్ ఇది ఈ కర్వ్స్ రాయాలి ఫస్ట్ ఏరియాలో వర్టికల్ షేప్ తీసుకుంటే ఇవి వస్తే లిమిట్స్ హారిజంటల్ తీసుకుంటే దీస్ ఆర్ ద లిమిట్స్ ఓకే ఐ హోప్ మల్టిపుల్ ఇంటిగ్రేషన్లో మీకు డౌట్స్ ఏం లేకపోవచ్చు ఇప్పటికి అది ఓకేమా ఎస్ సార్ Now, here choose a vertical strip and proceeding the integral integration with respect to y first, then x, y to jc, y limits apply as quorum, then go for x limits. Finally, we get some constant value. That is shown. Right? This is the product of the topic. Next, in the same multiple integral, simple integral now let's go to right change of order integration topic change of order integration I'm downloading the content from the classroom then better is yeah now change of order of integration same thing d by dx unte dx d by kelali dx d by unte d by dx order change anamata meaning enti strip maarustunam horizontal unte vertical iskodam vertical unte horizontal iskodam adhe concept intha mundu mari already explain chesam previous question lo or example chuddam let us discuss some examples yeah this is a question change the order of integration and evaluate అంటే ఏంటమ్మా సమ్టైమ్స్ ఇచ్చిన ఆర్డర్ ప్రకారం ఇంటిగ్రేషన్ పాసిబుల్ కాదు ఇన్ సచ్ కేస్ దట్ ఇంటిగ్రేషన్ విల్ మేడ్ ఈజీ బై చేంజ్ ఆఫ్ ఆర్డర్ ఆర్డర్ చేంజ్ చేస్తే ఈజీ అయిపోతుంది ఇంటిగ్రేషన్ సో ఇన్ సచ్ కేస్ ఓన్లీ వీఆర్ యూజింగ్ దిస్ టాపిక్ ఈ కాన్సెప్ట్ చాలా ఇంపార్టెంట్ ఒక్కోసారి ఇచ్చిన ఆర్డర్ ప్రకారం ఇంటిగ్రేట్ చేయడం చాలా టఫ్ ఉంటుంది ఆ టైంలో ఏం చేస్తాం మనం ఇంటిగ్రేట్ డమ్మీ చేద్దాం ట్రై చేస్తాం ఎక్స్ను మనం డమ్మీ చేద్దాం అనుకుంటే ఏం చేయాలి డివై డిఎక్స్ ఆర్డర్ ఉండాలి వై డమ్మీ చేయాలంటే డిఎక్స్ డివై ఆర్డర్ ఉండాలి సో ఇంటిగ్రాండ్ టఫ్ ఉన్న కాంప్లికేట్ ఉన్నప్పుడు చేంజ్ ఆఫ్ ఆర్డర్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఈ క్వశ్చన్లో ఇంటిగ్రాండ్ వన్ ఉంది ఇక్కడ నో ప్రాబ్లం లిమిట్స్ ఆఫ్ వై ఆర్ ఎన్ ఎక్స్ స్క్వేర్ బై 4a టు 2 రూట్ ఎక్స్ అండ్ ఎక్స్ లిమిట్స్ ఆర్ 0 టు 4a చూడండి ఇక్కడ రీజన్ డ్రాన్ క్లియర్లీ వై లిమిట్స్ వై లోవర్ లిమిట్ ఏందమ్మా ఎక్స్ స్క్వేర్ బై 4a అంటే పారాబోలా అండ్ వై అప్పర్ లిమిట్ ఆల్సో పారాబోలా వై అప్పర్ లిమిట్ ఏంది వై ఈజ్ ఈక్వల్ టు 2 రూట్ ఎక్స్ స్క్వేరింగ్ చేస్తే y square is equal to 4x ikkada two parabolas okati vertically okati horizontally unnayma so rendu parabola draw cheyandi overlapping area lo mana region untundi so in that region
ఆల్రెడీ వర్టికల్ స్ట్రిప్ టేకెన్ మీకు ఇచ్చిన క్వశ్చన్ లో ఆర్డర్ ఏముంది డివై డిఎక్స్ అంటే వర్టికల్ స్ట్రిప్ టేకెన్ ఆల్రెడీ మనం ఏం చేయాలి ఇప్పుడు యూ హావ్ టు చూస్ హారిజంటల్ స్ట్రిప్ సేమ్ రీజన్ లో హారిజంటల్ తీసుకుంటే ఎక్స్ అప్పర్ లిమిట్ ఎక్స్ లోవర్ లిమిట్ లెఫ్ట్ సైడ్ కర్వ్ ఇస్ ఎక్స్ లోవర్ లిమిట్ రైట్ సైడ్ కర్వ్ ఇస్ ఎక్స్ అప్పర్ లిమిట్ వాట్ ఈస్ ద ఎక్స్ లోవర్ లిమిట్ వై స్క్వేర్ బై ఫోర్ ఏ వాట్ ఈస్ ఎక్స్ అప్పర్ లిమిట్ టూ రూట్ ఏ వై ఎట్ ద సేమ్ టైమ్ వై లిమిట్స్ బాటమ్ లైన్ టాప్ లైన్ వాట్ ఈస్ ద బాటమ్ లైన్ ఎక్స్ అంటే వై ఇస్ ఈక్వల్ టు జీరో వాట్ ఈస్ ద టాప్ లైన్ వై ఇస్ ఈక్వల్ టు ఫోర్ ఏ సింపుల్ సేమ్ కాన్సెప్ట్ ఇంకా మనం ఏం చేసాం అదే సిరీస్ హారిజంటల్ షిప్ టేకెన్ ఫర్దర్ హారిజంటల్ షిప్ లెఫ్ట్ సైడ్ కర్వ్ ఇస్ అంటే టేక్ ఎక్స్ లోయర్ లిమిట్ ఫ్రమ్ లెఫ్ట్ సైడ్ కర్వ్ అండ్ టేక్ అప్పర్ లిమిట్ ఫర్ ఎక్స్ ఫ్రమ్ రైట్ సైడ్ కర్వ్ క్లియర్లీ ఇక్కడ యాసిడ్ గా ఇచ్చిన క్వశ్చన్ డైరెక్ట్ చేసినప్పుడు ఆన్సర్ ఇది వస్తుంది బట్ క్వశ్చన్ చేంజ్ ఆఫ్ ఆర్డర్ అడిగింది కనుక వీ హావ్ టు చేంజ్ ద ఆర్డర్ ఈ క్వశ్చన్ చూడండి ఇక్కడ మీరు ఇచ్చిన క్వశ్చన్లో ఇంటిగ్రేషన్ ఏముంది ఇక్కడ జీరో టు ఇన్ఫినిటీ అండ్ ఎక్స్ టు ఇన్ఫినిటీ ఈ పవర్ మైనస్ వై బై వై డివై డిఎక్స్ ఇక్కడ ఆర్డర్ ఏంటి డివై డిఎక్స్ అంటే వై ఫస్ట్ ఎక్స్ నెక్స్ట్ బట్ మీరు డైరెక్ట్ ఇచ్చిన ఆర్డర్ చేయడం చాలా నాట్ పాసిబుల్ ఇంటిగ్రేషన్ రాదు చూడండి మీరు వైతో చేయండి డినామినేటర్లో వై ఉంది న్యూమరేటర్లో ఈ పవర్ మైనస్ వై ఉంది దెర్ ఇస్ నో రూల్ దిస్ ఇంటిగ్రల్ ఈజ్ నాట్ ఈజీ అదే ఈ పవర్ మైనస్ వై బై వైని మనం డమ్మీ చేయాలంటే ఏం చేయాలి డివై ఉండదు డిఎక్స్ ఫస్ట్ ఉండాలి అంటే వైల్ ఇంటిగ్రేటింగ్ విత్ రెస్పెక్ట్ టు ఎక్స్ వీ హావ్ టు చూస్ ద అదర్ వేరియబుల్ యాజ్ కాన్స్టెంట్ అంటే ఈ పవర్ మైనస్ వై బై వై విల్ బికమ్ కాన్స్టెంట్ వెన్ ఓన్లీ ఇఫ్ ఇట్ ఈస్ పాసిబుల్ టు చేంజ్ ద ఆర్డర్ ఆర్డర్ చేంజ్ చేస్తే ఇంటిగ్రెంట్ బికమ్ కాన్స్టెంట్ దెన్ ఇంటిగ్రేషన్ ఈజీ సో ఫర్ దట్ చేంజ్ ఆఫ్ ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్ ఇస్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ సచ్ టైప్ ఆఫ్ ఇంటిగ్రేషన్స్ ఇప్పుడు చేంజ్ ఆఫ్ ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్ అనేది డివై డిఎక్స్ని డిఎక్స్ డివై చేయాలి ఇంటిగ్రెంట్ మారదు ఆర్డర్ మారుతుంది లిమిట్స్ మారుతాయి బట్ ఇంటిగ్రెంట్ ఫిక్స్డ్ ఓకే సో వాట్ ఈస్ ద హౌ టు చేంజ్ ద ఆర్డర్ ఈ ద రీజన్ అమ్మ ఫస్ట్ వై లిమిట్స్ ఆర్ ఎక్స్ టు ఇన్ఫినిటీ బాటమ్ టు టాప్ అంటే వైజ్ కోడ్ ఎక్స్ లైన్ రాయండి అండ్ వైజ్ కోడ్ ఇన్ఫినిట్ అంటే నథింగ్ బట్ వైజ్ కోడ్ ఇన్ఫినిట్ అంటే ఇన్ఫైనట్ లైన్ అంటే వర్టికల్లీ ఆన్ ద వై యాక్సిస్ ఎట్ ఇన్ఫినిటీ పొజిషన్ ఏ లైన్ డ్రా చేస్తే దట్ ఈస్ వైజ్ కోడ్ ఇన్ఫినిటీ అంటే కంప్లీట్లీ వర్టికల్ రీజన్ అమ్మా వైజ్ కోడ్ ఎక్స్ లైన్ పైన ఉన్నదంతా కూడా రీజనే ఎట్ ద సేమ్ టైమ్ వాట్ ఆర్ ద ఎక్స్ లిమిట్స్ ఎక్స్ ఈ కోడ్ జీరో టు ఎక్స్ ఈ కోడ్ ఇన్ఫినిటీ అంటే ఎక్స్ ఈ కోడ్ జీరో అంటే వై వై యాక్సిస్ ఇన్ఫినిట్ అంటే ఎక్కడో ఇన్ఫినిట్ పొజిషన్ ఉంటుంది ఓవర్లాపింగ్ ఏరియా అది యాక్చువల్లీ వాట్ ఈస్ ద స్ట్రిప్ టేకెన్ ఇన్ దిస్ క్వశ్చన్ వర్టికల్ స్ట్రిప్ టేకెన్ మనం ఏం చేయాలి ఇప్పుడు టు చేంజ్ ద ఆర్డర్ యూ హావ్ టు చూస్ హారిజంటల్ స్ట్రిప్ ఇన్ ద సేమ్ రీజన్ అందులోనే మనం హారిజంటల్ సీ ద బిలో ఫిగర్ ఈ ఫిగర్ చూడండి ఇక్కడ ఈ ఫిగర్లో చూస్ ఇన్ హారిజంటల్ ఫర్ దిస్ హారిజంటల్ స్ట్రిప్ వాట్ ఈస్ ద లెఫ్ట్ కర్వ్ వై యాక్సిస్ వాట్ ఈస్ ఈక్వేషన్ ఆఫ్ వై యాక్సిస్ ఎక్స్ ఈజ్ కోడ్ జీరో అంటే ఎక్స్ ఈజ్ కోడ్ జీరో ఈజ్ లోయర్ లిమిట్ ఆఫ్ ఎక్స్ నెక్స్ట్ వాట్ ఈస్ ద రైట్ సైడ్ కర్వ్ టు ద స్ట్రిప్ వై ఈజ్ కోడ్ ఎక్స్ యాక్సిస్ లైన్ అంటే ఎక్స్ వాల్యూ ఏంటి అంటే ఎక్స్ లిమిట్స్ ఆర్ జీరో టు వై ఫిక్స్డ్ అంటే ఇన్ఫైనట్ లిమిట్స్ బికమ్స్ ఫైనట్ లిమిట్స్ బై ద చేంజ్ ఆఫ్ ఆర్డర్ దట్ ఈస్ ద వెరీ వెరీ ఇంపార్టెంట్ కన్వీనియంట్ ఫర్ అంటే ఇన్ఫైనట్నెస్ నుంచి ఫైనట్కి వచ్చేసినాం బై ద చేంజ్ ఆఫ్ ఆర్డర్ ఇంటిగ్రేషన్ మేడ్ ఈజీ బై దిస్ ఇంటిగ్రేషన్ చాలా సింపుల్ అయిపోయింది ఇక్కడ నౌ వై వై క్యాన్సిల్ అవుతుంది ద ఓన్లీ వీ హ్యావ్ ఓన్లీ ఈ పవర్ మైనస్ వై నౌ అప్లై ద లిమిట్స్ ఫర్ వై జీరో టు ఇన్ఫినిటీ ఫైనల్ వీ గెట్ ఆన్సర్ వన్ ఇదే మీరు ఇచ్చిన క్వశ్చన్ డైరెక్ట్ చేస్తే వీ కెనాట్ ఫైన్ ద ఇంటిగ్రేషన్ ఇంటిగ్రేషన్ వీ కెనాట్ ఎవాల్యుయేట్ అంటే ఈ పవర్ మైనస్ వై బై వై ఇంటిగ్రల్ నాట్ ఈజీ బై వై ఉంది కనుక చేయలేం మనం ఓకే సో దట్స్ వై చేంజ్ ఆఫ్ ఆర్డర్ ప్లేస్ ఇంపార్టెంట్ రోల్ టు ఎవాల్యుయేట్ డబల్ ఆర్ ట్రిపుల్ ఇంటిగ్రల్స్ ఇది కూడా సేమ్ క్వశ్చన్ చేంజ్ ఆఫ్ ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్ ఇది పారాబోలా కాదు ఎలిప్స్ ఇది కరు ఎలిప్స్ అంటే ఇక్కడ లిమిట్స్ రాసుకున్నాక లిమిట్స్ సింప్లిఫై చేస్తే మీకు ఫైనల్గా ఏమొచ్చింది ఎలిప్స్ ఈక్వేషన్ వచ్చింది అంటే ఎలిప్స్లో ఉంది రీజన్ మీకు ఎక్స్ లిమిట్స్ ఆర్ గివెన్ వాట్ ఎక్స్ ఇది కూడా జీరో టు ఏ బై బి ఇంటూ రూట్ ఓవర్ బి స్క్వేర్ బై వై స్క్వేర్ అంటే ఎక్స్ స్క్వేర్ చేయండి దాన్ని సింప్లిఫై చేయండి ఫైనల్గా యూ గెట్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఇక్కడ వన్ పారాబోలా వస్తుంది ఎలిప్స్ వస్తుంది ఫ్రమ్ ద ఎలిప్స్ రైట్ వై వాల్యూ అగైన్
అంటే ఎక్స్ వాల్యూ అంటే ఎక్స్ప్రెస్ వై ఇన్ టర్మ్స్ ఆఫ్ ఎక్స్ ఆర్ ఎక్స్ప్రెస్ ఎక్స్ ఇన్ టర్మ్స్ ఆఫ్ వై ఇన్ దిస్ రీజన్ వర్టికల్ హార్ జనరల్షిప్ టేకెన్ నౌ చూస్ వర్టికల్ ఎందుకంటమ్మా ఎలిప్స్ లో ఫోర్ పార్ట్స్ ఉంటాయి ఈచ్ పార్ట్ సేమ్ హ్యావ్ సేమ్ వాల్యూ ఉంటుంది ఫస్ట్ క్వాడ్రంట్ సెకండ్ క్వాడ్రంట్ థర్డ్ క్వాడ్రంట్ ఫోర్త్ క్వాడ్రంట్ లో సేమ్ రీజన్ ఉంటుంది అంటే ఒక్క దాంట్లో చేసింది ఫోర్ ఇంటూ మల్టీ ఇంటూ ఫోర్ చేసే దట్ ఈస్ కంప్లీట్ ఇంటిగ్రేషన్ మీరు ఫస్ట్ క్వాడ్రంట్ లో రీజన్ లో ఇంటిగ్రేట్ చేయండి ఇంటూ ఫోర్ పెట్టండి దట్ ఈస్ ద ఇంటిగ్రేషన్ ఓవర్ కంప్లీట్ ఎలిప్స్ ఓకే దీస్ ఆల్సో పారాబోలా క్వశ్చన్ స్ట్రెయిట్ లైన్ పారాబోలా సో చేంజ్ ఆఫ్ ఆర్డర్ ఆఫ్ ఇంటిగ్రేషన్ నెంబర్ ఆఫ్ క్వశ్చన్స్ ఆర్ గివెన్ అమ్మా ఇందులో ఓకే ఇవి మీకు ఇప్పుడు అప్లోడ్ చేస్తే క్లాస్ రూమ్ లో కూడా చూసుకోండి ఈ ప్రాక్టీస్ దీస్ ప్రాబ్లమ్స్ ఇఫ్ పాసిబుల్ నెక్స్ట్ గో టు అదర్ టాపిక్ ట్రిపుల్ ఇంటిగ్రేషన్ సార్ ఎస్ చెప్పండి సార్ జాకోబిన్ రూల్ లా అది లిమిట్స్ ఎలా తీసుకోవాలో అర్థమైతలేదు సార్ ప్రీవియస్ ఇయర్ ఒక క్వశ్చన్ ఉంది సార్ డబల్ ఇంటిగ్రల్ ది ఓకే నేను ఇప్పుడు చెప్తా ఎక్స్ప్లెయిన్ చేస్తాను అండి జాకోబిన్ కూడా ఫస్ట్ ఆఫ్ ఆల్ మీకు జాకోబిన్ అంటే ఐడియా ఉంది కదమ్మా వాట్ ఇస్ ద మీనింగ్ ఆఫ్ జాకోబిన్ సపోజ్ ఎక్స్ ఈజ్ ఈక్వల్ టు ఫంక్షన్ ఆఫ్ యూవి అండ్ వై ఈజ్ ఈక్వల్ టు ఫంక్షన్ ఆఫ్ సమ్ అదర్ ఫంక్షన్ ఆఫ్ యూవి అంటే ఏంది ఎక్స్ ఈజ్ ఫంక్షన్ ఆఫ్ టూ వేరియబుల్ యూవి అండ్ వై ఈజ్ ఈక్వల్ ఫంక్షన్ ఆఫ్ సేమ్ టూ వేరియబుల్ యూవి దెన్ వాట్ ఈస్ ద జాకోబిన్ జాకోబిన్ ఈజ్ నథింగ్ బట్ ఏ టూల్ విచ్ ఈస్ ద డిఫరెన్షియేషన్ ఆఫ్ టూ వేరియబుల్ ఎట్ ఏ టైమ్ విత్ రెస్పెక్ట్ టు టూ వేరియబుల్ అంటే ఎక్స్ వైని యూబీతో ఎట్ ఏ టైమ్ డిఫరెన్షియేట్ చేస్తున్నాం దట్ ఇస్ వన్ ఆఫ్ ది కాన్సెప్ట్ బిగ్ కాన్సెప్ట్ ద జే ఆఫ్ ఎక్స్ కామా వై బై యూ కామా వి అంటాం దీన్ని ఆర్ వన్ మోర్ సింబల్ డో ఆఫ్ యూ ఎక్స్ కామా వై బై డో ఆఫ్ యూ కామా వి బోత్ ఆర్ సేమ్ నోటేషన్స్ దోస్ ఆర్ కాల్డ్ జాకోబియన్స్ దిస్ ఈస్ కాల్డ్ జాకోబిన్ ఆఫ్ ఎక్స్ వై విత్ రెస్పెక్ట్ టు యూవి దిస్ ఇస్ ద మీనింగ్ ఆఫ్ జాకోబియన్ ఇంకోటమ్మా వాట్ ఇస్ ద యూజ్ ఆఫ్ జాకోబిన్ అంటే సపోజ్ జాకోబిన్ ఆఫ్ ఈ జాకోబిన్ ఆఫ్ ఎక్స్ కామా వై విత్ రెస్పెక్ట్ టు యూవి నాట్ ఈక్వల్ టు జీరో ఉందనుకోండి దెన్ దిస్ ఎక్స్ అండ్ వై ఆర్ సెట్ టు బి ఫంక్షనల్లీ ఇండిపెండెంట్ అంటే ఎక్స్ అండ్ వై బోత్ ఆర్ ఇండిపెండెంట్ ఫంక్షన్స్ ఎక్స్ అండ్ వై ఆర్ కాల్డ్ ఫంక్షనల్లీ ఇండిపెండెంట్ ఫంక్షనల్లీ ఇండిపెండెంట్ అంటాం వీటిని అదే ఇది కూడా జీరో అంటే డిపెండెంట్ ఎక్స్ అండ్ వై ఆర్ డిపెండెంట్ ఫంక్షన్స్ ఇది వన్ ఆఫ్ ది అప్లికేషన్ ఆఫ్ జాకోబిన్ ఇది ఇక్కడ అంటే ఫంక్షనల్లీ డిపెండెంటా ఇండిపెండెంట్ అంటే నేచర్ ఫైండ్ చేసుకోవచ్చు అంటే వెదర్ టూ ఫంక్షన్స్ ఆర్ డిపెండెంట్ ఆర్ ఇండిపెండెంట్ వీ కెన్ ఐడెంటిఫై యూజింగ్ జాకోబిన్ టూల్ అండ్ వన్ మోర్ టూల్ ఈస్ దేర్ వీఆర్ ఆల్సో యూజింగ్ దిస్ జాకోబిన్ ఇన్ మల్టిపుల్ ఇంటిగ్రల్స్ సో వాట్ ఈస్ ద ఇంటిగ్రల్ సపోజ్ ద గివెన్ ఇంటిగ్రల్ ఈస్ ఫంక్షన్స్ ఆఫ్ ఎక్స్ అండ్ వై ఇలా వచ్చిన కొన్ని క్వశ్చన్ మీకు చేంజ్ ఆఫ్ వేరియబుల్ వెళ్తాం ఒకటి సపోజ్ ఇఫ్ యూ వాంట్ చేంజ్ ఆఫ్ వేరియబుల్ చేంజ్ ఆఫ్ వేరియబుల్ రిక్వైర్మెంట్ వచ్చిందనుకోండి చేంజ్ ఆఫ్ వేరియబుల్స్ అంటే ఏంది ఎక్స్ ఈజ్ ఈక్వల్ టు ఆర్ కాస్ తీటా సపోజ్ పోలార్కి వెళ్దాం చేంజ్ ఆఫ్ వేరియబుల్ ఫ్రమ్ కార్టేషియన్ పోల్ అంటే ఆల్వేజ్ ఈజ్ ద ఫార్ములా ఎక్స్ ఈజ్ కూడా ఆర్ కాస్ తీటా వై ఈజ్ ఈక్వల్ టు ఆర్ సైన్ తీటా ఇక్కడ ఏమైందమ్మా ఎక్స్ని వైని మనము ఆర్ తీటాలో కన్వర్ట్ చేస్తున్నాం అంటే ఎక్స్ ఈజ్ ఫంక్షన్ ఆఫ్ ఆర్ కామా తీటా ప్లీజ్ మ్యూట్ యువర్ ఫోన్ క్లాస్ డోంట్ డిస్టర్బ్ యువర్ క్లాస్ ఓకే ఎక్స్ ఇది కూడా ఆర్ కామా ఆర్ కాస్ తీటా వై ఇది కూడా ఆర్ సైన్ తీటా ఇదేంది చేంజ్ ఆఫ్ వేరియబుల్స్ ఫ్రమ్ కార్టీషియన్ టు పోలార్ ఫామ్ అంటే ఎఫ్ ఆఫ్ ఆర్ కామా తీటా ఎస్ చెప్పండి ఈక్వేషన్ ఇచ్చినప్పుడు ఎక్స్ ఈక్వల్స్ టు ఆర్ కాస్ తీటా వై ఈక్వల్స్ టు ఆర్ సైన్ తీటా ఫిక్స్ తీసుకోవాలా సార్ ఫిక్స్డ్ పోలార్ ఫామ్ అంటే అంటే పోలార్ అంటేనే ఎక్స్ ఈజ్ కూడా ఆర్ కాస్ తీటా వై ఈజ్ కూడా ఆర్ సైన్ తీటా అమ్మా పోలార్ అంటే ఓకే సార్ ఇక్కడ పోలార్ సిలిండ్రికల్ డిఎక్స్ డివై కి డిఎక్స్ చెప్తాను ఇప్పుడు అదే ఐ గోయింగ్ టు ఎక్స్ప్లెయిన్ దట్ ఓన్లీ ఇప్పుడు ఇది దిస్ ఇస్ యువర్ గివెన్ ఇంటిగ్రల్ అమ్మా ఇది కార్టీషియన్ లో ఉంది ఫంక్షన్ ఆఫ్ ఎక్స్ వై ఇంటిగ్రండ్ డిఎక్స్ డివై కోఎఫిషియంట్
రీజన్ గివెన్, రీజన్ లిమిట్స్ మనకు అనవసరం, రీజన్ ఇచ్చిండు ఇలా ఇచ్చిండు. ఇప్పుడు దీన్ని ఇలా చేయాలి, ఫస్ట్ ఆఫ్ ఆల్ గో ఫర్ చేంజ్ ఆఫ్ వేరియబుల్స్, ఎక్స్ ఇది కూడా ఆర్ కాస్ ఇట్లా పెట్టండి, ఇక్కడ వైది కూడా ఆర్ సైన్ ఇట్లా పెట్టండి. నో ఫంక్షన్ బికమ్స్ ఫంక్షన్ ఆఫ్ ఆర్ కామా టీటా. వాట్ ఈస్ దట్? నౌ ఇంటిగ్రేషన్ బికమ్స్ క్యాపిటల్ ఆర్ అట్లా రాస్తా ఇక్కడ, ఎఫ్ ఆఫ్ ఆర్ కాస్ టీటా కామా ఆర్ సైన్ టీటా, అంటే ఎక్స్ ఆర్ కాస్ టీటా వై ఆర్ సైన్ ఇంటూ ఇక్కడ డిఎక్స్ డివై ఉండాలి. బట్ డిఎక్స్ డివై ప్లేస్ ఏం రాయాలమ్మా ఇక్కడ, సింపుల్ జాకోబిన్ ఆఫ్ ఎక్స్ కామా వై బై ఆర్ కామా టీటా ఇంటూ డిఆర్ డి టీటా. అంటే డిఎక్స్ డివై బికమ్స్ దిస్ ఫార్మ్ డిఎక్స్, అంటే డిఫరెన్షియల్ కోఎఫిషియంట్ ఇంపార్టెంట్ ఇక్కడ. వై బదులు ఆర్ సైన్ టీటా, ఎక్స్ బదులు ఆర్ సైన్ కాస్ టీటా పెట్టేస్తే ఫంక్షన్ మారుతుంది, ఇంటిగ్రేండ్ మారుతుంది. బట్ ఆర్డర్ ఏంటి? డిఎక్స్ డివై ఏమవుతుంది అంటే డిఎక్స్ డివై బికమ్స్ డిఆర్ డి టీటా ఇంటూ సమ్ జాకోబియన్. వాట్ ఇస్ ద జాకోబియన్? ఎక్స్ కామా వై. ఇక్కడ ఆర్ టీటాసే కావచ్చు, లేదా సమ్ టైమ్స్ యూ మే రిక్వైర్ ఎక్స్ ఫంక్షన్ ఆఫ్ ఎఫ్, ఎక్స్ ఈజ్ ఈక్వల్ టు ఫంక్షన్ ఆఫ్ యూ కామా వి, అండ్ వై ఈజ్ ఈక్వల్ టు సమ్ ఫంక్షన్ ఆఫ్ ఎఫ్ అని ఎఫ్ అనుకుందాం, సమ్ ఫంక్షన్ ఆఫ్ యూ కామా వి. ఇక్కడ కూడా అంతేనమ్మా, డిఎక్స్ డివై బికమ్స్ జాకోబియన్ ఆఫ్ ఎక్స్ కామా వై బై యూ కామా వి ఇంటూ డియూ డివి డిఆర్ డి డేటా. దిస్ ఈస్ ద ఇంటిగ్రల్. నౌ ఆఫ్టర్ చేంజ్ ఆఫ్ వేరియబుల్స్ ఫ్రమ్ కార్టీషియన్ టు పోలార్ ఫామ్ వి గెట్ దిస్ ఆన్సర్, దిస్ ఫార్మ్ ప్యాటర్న్. నాకు ఇక్కడ ఆర్ ఏంటి, లిమిట్స్ ఏంటి అంటే అది చాలా ఇంపార్టెంట్. సపోజ్ యువర్ రీజన్ ఈజ్ కంప్లీట్లీ ఇన్ ఫస్ట్ క్వాడ్రంట్, ఇక్కడ ఉందనుకోండి రీజన్, ఇందులో ఉందనుకోండి, దెన్ యువర్ టీటా లిమిట్స్ ఆర్ 0 to π/2 ఫిక్స్డ్. సపోజ్ యువర్ రీజన్ ఈజ్ కంప్లీట్లీ ఇన్ ద ఎబో ఎబో ఎక్స్ యాక్సిస్, ఫస్ట్ 2 ఉందనుకోండి, టీటా లిమిట్స్ ఆర్ 0 to π. సపోజ్ యువర్ రీజన్ ఈజ్ కంప్లీట్లీ ద కవర్స్ ఆల్ క్వాడ్రంట్స్ మొత్తం ఉందనుకోండి రీజన్, దెన్ యువర్ లిమిట్స్ ఆర్ టీటా టు 0 to 2π. ఇది ఫీల్డ్లా తీసుకోవాలి లిమిట్స్. వాట్ ఈస్ ఆర్ లిమిట్స్? ఆర్ లిమిట్స్ అనేవి డిపెండ్స్ ఆన్ యువర్ రీజన్ ఏరియా బట్టి ఉంటుంది. ఒక ప్రాబ్లమ్ ఎక్స్ప్లెయిన్ చేస్తాను నెక్స్ట్. ఆర్ లిమిట్స్ అనేది సార్ 14th ఏ క్వశ్చన్ లా అంటే 2019 14th క్వశ్చన్ లా ఓన్లీ ఫస్ట్ క్వాడ్రంట్ అని చెప్పారు సార్, అండ్ ఎక్స్ ఇన్ ఎక్స్ వై ప్లేన్ అని చెప్పారు సార్, జస్ట్ ఆర్ వాల్యూ ఎలా తీసుకోవాలో అర్థమైతలేదు సార్. క్వశ్చన్ ఓపెన్ చేస్తాను, మీకు నేను అప్లోడ్ చేశానా క్లాస్ లోది? ఆ చేశారు సార్, 2019 2019 క్వశ్చన్ పేపర్ ఇది కదా? షేర్ చేస్తా ప్రెజెంటేషన్. It's taking time to upload. Wait. I'll try that is tough now. క్వశ్చన్స్ ఎలా ఉంటాయి ప్యాటర్న్, అదే ప్యాటర్న్ మీకు ఇప్పుడు ఉన్న ప్యాటర్న్ వేరుంటుంది. ఫస్ట్ 10 పార్ట్ ఏలో 10 క్వశ్చన్స్ ఉంటాయి, 10 లో 5 అటెంప్ట్ చేయాలి. ఈచ్ క్వశ్చన్ క్యారీస్ 2 మార్క్స్, అంటే 10 మార్క్స్ పార్ట్ ఏలో, అంటే 70 మార్క్స్ క్వశ్చన్ పేపరే. బట్ పార్ట్ ఏలో 10 వస్తుంది, ప్రీవియస్లో 20 ఉన్నాయి, ఇక్కడ 10.
పార్ట్ బిలో మీకు టోటల్ ఫోర్ క్యారెక్టర్ సెవెన్ లో సెవెన్ ఇస్తారు సెవెన్ లో ఫోరే అటెంప్ట్ అంటే చాయిస్ త్రీ ఉన్నాయి మీకు మల్టిపుల్ లాంగ్ ఆన్సర్లో మీకు చాయిస్ ఎక్కువ ఉందమ్మా పార్ట్ ఈలో ఫైవ్ అవుట్ ఆఫ్ టెన్ పార్ట్ బిలో ఫోర్ అవుట్ ఆఫ్ సెవెన్ సో మీకు అది అది ఎక్స్ట్రా చాయిస్ అక్కడ మీకు కొంచెం టఫ్ ఉన్న ప్రాబ్లమ్స్ మీరు కొంచెం స్కిప్ చేసుకోవచ్చు ఓకేనా ఇక్కడ ఫోర్టీన్ క్వశ్చన్ అమ్మా పాస్ అయిందా సార్ ఎవాల్యుయేట్ ద ఇంటిగ్రల్ జీరో టు ఈ పవర్ మైనస్ ఎక్స్ ప్లస్ వై ఇంటూ సైన్ ఆఫ్ పై వై బై ఎక్స్ ప్లస్ వై డిఎక్స్ డివై వేర్ ఆర్ ఈస్ ద ఎంటైర్ ఫస్ట్ క్వార్టెడ్ ఇన్ ద ఎక్స్ వై ప్లేన్ యూజింగ్ ద ట్రాన్స్ఫర్మేషన్ ఎక్స్ ప్లస్ వై ఈక్వల్ టు యూ అండ్ వై ఈక్వల్ టు బి ఇక్కడ వేరియబుల్ ఇక్కడ చూడండి పోలార్ కన్వర్షన్ ఇవ్వలేదు వీడు అదర్ వేరియబుల్ ఇచ్చిండు వేరియబుల్ టు వేరియబుల్ అంటే కార్టీషియన్ టు లిమిట్స్ ఎలా తీసుకోవాలో చెప్పండి సార్ ఒకసారి అది ఏ తీసుకు చెప్తాను ఇది పేపర్ ఒకసారి పేపర్ పైన ఎక్స్ప్లెయిన్ చేస్తాను మీకు Now, here, integration, the region e power minus of x plus y into sine of pi y by x plus y dx dy. So, I am going to variable transformation. What I am going to change the variables is given. Polar is given. Polar is x r cos theta, y r sin theta fixed. 1 minute. కన్వర్షన్ ఇస్ ఆల్సో గివెన్ ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు యూ అండ్ వై ఈజ్ ఈక్వల్ టు వి అండ్ ఇక్కడ ఎక్స్ వై ఎక్స్ కామ వై టు యూ కామ వి మనకు వెళ్తుంది కన్వర్షన్ ఎక్స్ వై టు యువి కన్వర్షన్ సో ఫస్ట్ ఆఫ్ ఆల్ ఎక్స్ వై మనం ఎక్స్ ఇన్ టర్మ్స్ ఆఫ్ యూవి వై ఇన్ టర్మ్స్ ఆఫ్ యూవి రాయాలమ్మ ఎక్స్ ఈజ్ ఈక్వల్ టు యూ మైనస్ వై అంటే ఎక్స్ ఈజ్ ఈక్వల్ టు యూ మైనస్ వి వై వాల్యూ వి అని ఇచ్చింది ఇక్కడ అండ్ వై ఇస్ ఈక్వల్ టు వి ఎక్స్ వాల్యూ యూ మైనస్ వి వై ఇస్ ఈక్వల్ టు వి ఇది ఫిక్స్డ్ దీస్ ఆర్ ద కన్వర్షన్ వేరియబుల్ ట్రాన్స్ఫర్మేషన్ నౌ జాకోబియన్ ఆఫ్ ఎక్స్ కామా వై ఫస్ట్ మనం చేసుకుని పెట్టుకుందాం యూ కామా వి వాట్ ఇస్ జాకోబియన్ యూ నో వాట్ ఇస్ జాకోబియన్ దిస్ ఈస్ డిటర్మినెంట్ నథింగ్ బట్ ఇక్కడ డో ఎక్స్ బై డో యూ ఉంటుంది డో ఎక్స్ బై డో వి ఫస్ట్ రో సెకండ్ వేరియబుల్ది డో వై బై డో యూ డో వై బై డో వి ఎక్స్పాండింగ్ దిస్ వాట్ వి గెట్ డో ఎక్స్ బై డో యూ అంటే వన్ డో ఎక్స్ బై డో అంటే మైనస్ వన్ డో వై బై డో యూ అంటే జీరో డో వై బై డో వి అంటే వన్ ఇజ్ ఈక్వల్ టు వన్ ఓకే జాకోబియన్ ఇస్ వన్ సో నా యూ అంటే డిఎక్స్ డివై ఏమవుతుందమ్మా వన్ ఇంటూ డియూ డివి వస్తుంది ఇది ఫిక్స్డ్ సో ఇక్కడ డిఎక్స్ డివి డియూ డివి వస్తుంది నెక్స్ట్ ఇప్పుడు ఇక్కడ సబ్స్టిట్యూట్ చేద్దాం ఇంటిగ్రేషన్స్ నౌ ఇంటిగ్రేషన్ క్యాపిటల్ ఆర్ రీజన్ రాసాం నెక్స్ట్ ఎక్స్ ప్లస్ వై ఈ పవర్ మైనస్ ఎక్స్ ప్లస్ వై ఉందమ్మా ఈ పవర్ మైనస్ ఎక్స్ ప్లస్ వై అంటే ఎక్స్ ప్లస్ వై వాల్యూ ఏమి ఇచ్చింది ఇక్కడ మనకు యూ ఇచ్చింది కదా సో ఈ పవర్ మైనస్ యూ ఇంటూ సైన్ ఆఫ్ ఫైవ్ వై అంటే ఫైవ్ వి వై అంటే వి అని ఇచ్చిండు బై యూ ఇక్కడ డియూ డివి కంప్లీట్లీ ఇంటిగ్రల్ బికమ్స్ న్యూ వేరియబుల్ ఫామ్ ఎక్స్ వైని కంప్లీట్గా యూబిలో తెచ్చుకున్నాం ఇప్పుడు వాట్ ఈస్ ద లిమిట్స్ ఆఫ్ ద ఇంటిగ్రల్ లిమిట్స్ ఇంపార్టెంట్ ఇప్పుడు సో ఫస్ట్ ఇచ్చింది ఏంటి ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు యూ వై ఈజ్ ఈక్వల్ టు వి దీస్ ఆర్ ద ఫస్ట్ వేరియబుల్ ఇక్కడ అంటే ఏమైనా ఇక్కడ మనం ఎక్స్ వై సిస్టమ్ కంప్లీట్లీ ఎక్స్ యాక్సిస్ వై యాక్సిస్ బికమ్స్ యూవి సిస్టమ్ యూ యాక్సిస్ వి యాక్సిస్ ఓకే ఎక్స్ ప్లస్ వై ఈజ్ ఈక్వల్ టు యూ అండ్ వై ఈజ్ ఈక్వల్ టు వి
2 is equal to x plus y, v is equal to y. No. X is equal to u minus v, sorry. X is equal to u minus v, y is equal to v. This is the point, right? So this is called actually Mobius transformation. Transformation happened. Two variables are the variable. Limits of u, you mean limits of v column. Okay. U minus y, u minus v. Y minus. Wait. A point this one. One comma one this one. Suppose if I change the point in the SI plane, same point decode in the chudam. What is the transformation of this point in this new plane? When x is equal to 1, y is equal to 1, what is u value? U value is 2. 2, same point. And v value is 1. 2 comma 1. And this point maps to 2, 1 comma 1 maps to 2 comma 1 by this transformation. U limits fixed, U limits cover Y limits, U limits cover it. Sir, lines are these con limits here, sir. Lines rather, might rather lines rather. The first one of X, E relation maintain your first two. X plus Y, X, Y relation, U, V relation, U, V relation, and U is equal to X minus V. X plus V and X plus Y. So try to write UV relation. You render as UV relation diagonal. Chase or chase. Okay, Napoka. X is equal to 1, Y is equal to 2. This coni. Up to U3 at the V2 at the other. That's okay. I want to point to point to locate yes to Namkani. Adikar Kamar Korsi. UV relation of say, you can boundaries check. Suppose U plus V is equal to 0, U plus V is equal to 1. That is one of them. Okay, line draw. U is equal to V. Okay, line draw. Then into region of something. UV values are not specified. And equation is in an answer. Specify equation is a equation. You are actually supposed to give the equation. The question will lay the equation. That's the question. Can be the equation. Now, equation is undalam. Untanism. Then the evolved plan. Okay, no problem. I'll explain it. Don't worry. Sir, in PDF, there is a unit for question bank and solutions. Anuta, sir, same question. X square plus y square is equal to 9. That's the question. I'm going to ask you the examination question. That's incomplete question. Complete question. Sir, I'm going to refer book to the book. I'm going to refer to the book. I'm going to refer to this topic. Sir, definitely add yes, sir. Last time, me seniors ki 10 marks beete, 10 gaadu, 17 marks ta kuch marks ta pochindi. Offline lo. 17 marks question paper wrong ochindi. Ante add ayi pindi. Pass ayi pindi. Chala saala mistakes hoste, printing mistakes. Okay. Automatic work add hoste. Ee dosre chedam. Kanam after this, ippudu ee Jacobian lo ela cheyalo, oka idea vachindi kada. Okay. Next, let us go to unit 5. That will tell you. Triple integration, no doubt. Somebody is going to order of integration. Just to sir, polar coordinates look a question in, sir. Polar, Ekra, Indro. Maybe December 2018, sir. Okay, sir. Choose now.
సార్ గూగుల్ క్లాస్ రూమ్ లో మార్చ్ 17th చూడండి సార్ మార్చ్ 17th డేట్ ఉంది సార్ ఓకే మార్చ్ 17th డిసెంబర్ 2020 ఇప్పుడు మీకు 7 క్వశ్చన్స్ ఛాయిస్ లో ఒకసారి కాంప్లికేట్ ఉంటే క్వశ్చన్ అది సేవ్ చేసుకున్నాం ఎందుకంటే మీకు ఛాయిస్ ఇంకా 4 ఉన్నాయి కదా దీనికి ఎంత టైం తీసుకోవద్దు చెప్తున్నాను మన టైం వేస్ట్ ఇంకా టైం మెయిన్ ఇంపార్టెంట్ ఎందుకంటే టైం తగ్గించి ఇక్కడ మీకు 3 అవర్స్ 2 అవర్స్ చేశారు ఛాయిస్ ఎక్కువ ఇచ్చారంటే ఏంటంటే మన టైం వేస్ట్ చేసుకోవద్దని చెప్పి ఆప్షన్స్ ఎక్కువ ఉన్నారన్నమాట అది చూసుకోండి యా 2018 క్వశ్చన్ పేపర్ ఓపెన్ చేశాను విచ్ వన్ అమ్మా క్వశ్చన్ ఏంటి ఏ నెంబర్ 14 సార్ ఇందులో 14th ఏ చూడండి సార్ ఫస్ట్ ఆఫ్ ఆల్ క్వార్టీషియన్ లో రీజన్ చెప్పగలుగుతాం ఐడెంటిఫై వాట్ ఇస్ ద రీజన్ ఇన్ ద క్వార్టీషియన్ ఫామ్ ఎక్స్ వాల్యూస్ 0 to ∞ వై వాల్యూస్ 0 అంటే కంప్లీట్లీ పాజిటివ్ వాల్యూస్ ఎక్స్ అండ్ వై అంటే విఆర్ ఇన్ ఫస్ట్ క్వాడ్రంట్ ఇది చెప్తాను ఈ ప్రాబ్లం చెప్తాను సార్ ఇది సర్కిల్ ఫార్మ్ లో లేదు కాబట్టి మనం ఎక్స్ ఈక్వల్ టు ఆర్ కాస్ తీటా వై ఈక్వల్ టు ఆర్ సైన్ తీటా తీసుకోవద్దా సార్ అంటే ఏం తీసుకోవద్దు సర్కిల్ ఫార్మ్ కాదు ఇది నేను చెప్తాను ఇది ఎక్స్ స్క్వేర్ ప్లస్ వై ఇంటిగ్రేషన్ పైన న్యూమరేటర్ లో అవును సార్ వై ఈ క్వశ్చన్ రాంగ్ ఇచ్చాం అదే మేము ఆల్రెడీ రిప్రజెంట్ చేసినాము అక్కడ లేదు సార్ మళ్ళీ వాల్యూస్ ఇవ్వలేదు సార్ రిలేషన్ ఇవ్వలేదు రిలేషన్ ఇవ్వలేదు ఆ రిలేషన్ ఇవ్వకుండా ఇది చేయొచ్చు పోలార్ ఫార్మ్ కదా పోలార్ లో రిలేషన్ మనం ఐడెంటిఫై చేయొచ్చు నేను చెప్తాను ఈ క్వశ్చన్ ఏదో ఇప్పుడు ఈ ఇంటిగ్రేషన్ నాకు ప్రజెంటేషన్ కనిపిస్తామా yes sir zero power minus of అక్కడ e power minus of x square plus y square ఉండాలిగా ప్రింట్ మిస్ అయ్యింది అంతే x square plus y ఒకటి ఉంది సార్ అంతే ఆ y ఉంది అది ప్రింటింగ్ మిస్ అయ్యి దానికి మార్క్స్ పడనే ఆల్రెడీ వాళ్ళకి వెయిట్ ఇచ్చారు అది ఆ దానికి మార్క్స్ యాడ్ చేశారు అప్పుడు ఆ ఇయర్ లో ఎవాల్యుయేషన్ లో అది యాడ్ చేయమని చెప్పి మాకు వచ్చింది నోటీస్ రాంగ్ క్వశ్చన్ అని చెప్పి ప్రెజెంట్ చేశాం మేము ఓయి కి సో 5 మార్క్స్ యాడ్ చేశారు దట్ ఇది యాక్చువల్లీ ఇది ఇలా ఉండాలి మా క్వశ్చన్ ఇప్పుడు చేంజ్ ఆఫ్ వేరియబుల్ అంటే సార్ లిమిట్స్ దీనికి r 0 టు ఇన్ఫినిటీ 0 టు π/2 అవుతాయి సార్ అంతే కదా 0 టు π/2 ఫస్ట్ క్వాడ్రంట్ గనుక వి ఆర్ ఇన్ ఫస్ట్ క్వాడ్రంట్ యాక్చువల్ గా x యాక్సిస్ y యాక్సిస్ x 0 టు ఇన్ఫినిటీ y 0 టు ఇన్ఫినిటీ కంప్లీట్ గా ఫస్ట్ క్వాడ్రంట్ లో ఉన్నాం మనం తీటా లిమిట్స్ ఆర్ కూడా 0 టు ఇన్ఫినిటీ అవుతది కదా సార్ yes r కూడా అంతే r వాల్యూ ఇక్కడ 0 ఈ ఎంటైర్ గా మొత్తం ఏమవుతుంది ఇన్ఫినిటీ r అంటే ఏమ రేడియస్ వెక్టార్ ఇలా ఉంటుంది ఇది రేడియస్ వెక్టార్ ఎంత పొడుగుందంటే ఇప్పుడు మన ఫస్ట్ క్వాడ్రంట్ లో ఈ లైన్ ఎంత ఎంత దూరం వెళ్తుందమ్మా అంటే ఇది విచ్ విచ్ గో టు ఇన్ఫైనైట్ పొజిషన్ అంటే ఆర్ ఇది కూడా 0 to r ఇది కూడా ఇన్ఫినిటీ అంటే ఆర్ లిమిట్స్ ఆర్ 0 to ∞ అండ్ టీటా లిమిట్స్ ఆర్ 0 to 0 to π/2 చాలా ఈజీ అమ్మా పోలార్ ఫామ్ చేసినప్పుడు చాలా ఈజీ ఉంటుంది కాబట్టి ఈ క్వశ్చన్ లో ఏంటంటే ఇక్కడ ప్రాబ్లమ్ రాంగ్ ప్రింటింగ్ మిస్టేక్ ఇక్కడ ఇది ప్రింట్ కాలేదు క్వశ్చన్ పేపర్ లో దట్ ఇయర్ వి రిప్రజెంట్ దట్ మార్క్స్ 5 మార్క్స్ యాడ్ అయిపోయినాయి స్టూడెంట్స్ కి రాంగ్ క్వశ్చన్ ఇచ్చేందుకు అంటే కొందరు స్టూడెంట్స్ ఇక్కడ జస్ట్ వాళ్ళు అజ్యూమ్ చేసుకుని చేశారు కొందరు చేయలేదు ఫస్ట్ అటెంప్ట్ చేశారు అంతే వాళ్ళు ది అటెంప్ట్ ఇట్ దానికి మార్క్స్ వచ్చేసాయి మీకు కొంచెం డౌట్ ఫుల్ ఉన్నప్పుడు క్వశ్చన్ ప్రింటింగ్ మిస్టేక్ ఉంది అలా ఉన్నప్పుడు దాన్ని అటెంప్ట్ చేసి వదిలేయండి యూ విల్ గెట్ ద మార్క్స్ బట్ అటెంప్ట్ చేసిన మార్క్స్ వస్తాయి మరి రావు ఇలాంటి క్వశ్చన్స్కి ఓకే అదే క్వశ్చన్లో ఫైండ్ ద వాల్యూమ్ ఆఫ్ ది యూనిట్ స్పియర్ ఇచ్చారు 4 డిబి స్టూడెంట్స్ ద సేమ్ క్వశ్చన్ హలో ఎమ్ ఆడబుల్ ఎస్ సార్ యా సేమ్ క్వశ్చన్ లో ఫైండ్ ద వాల్యూమ్ ఆఫ్ యూనిట్ స్క్వేర్ ఇచ్చారమ్మా ఫైండ్ ద క్వశ్చన్ ఎస్ సార్ ఏంటి ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ జెడ్ స్క్వేర్ ఈక్వల్ టు 1 ఇదే కదా క్వశ్చన్ సో దీని ఏంటంటే వాల్యూమ్ అంటే మీనింగ్ ఏమో ఇంటిగ్రేషన్ ట్రిపుల్ ఇంటిగ్రల్ ట్రిపుల్ ఇంటిగ్రేషన్ డిఎక్స్ డివై డిజెడ్ దిస్ ఈస్ ద వాల్యూమ్ ఫార్ములా అమ్మా సార్ ఒకవేళ చేంజ్ చేసుకోవాలంటే ఆర్ సైన్ తీటా కాస్ తీటా తీసుకోవాలి కదా సార్ ఎక్స్ ఈక్వల్స్ టు ఆర్ సైన్ తీటా కాస్ నో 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 ఇది 3 వేరియబుల్స్ కదా 3 వేరియబుల్ లో మనకు సిలిండ్రికల్ కోఆర్డినేట్స్ ఉంటాయి స్పెరికల్ ఇక్కడ అండ్ సిలిండ్రికల్ 2 వేరియబుల్స్ లోనే పోలార్ ఉంటుంది పోలార్ అంటే ఏదమ్మా సర్క్యులర్ పోలార్ అంటే సర్కిల్ వెళ్తాం మనం సిలిండ్రికల్ అంటే స్పెరికల్ కోఆర్డినేట్స్ సిలిండ్రికల్ యూనిట్ లో అట్లానే తీసుకున్నారు సార్ అంటే నార్మల్ గా వాల్యూమ్ ఫైండ్ అవుట్ చేయమన్నారు సార్ అక్కడ కూడా అక్కలే మనకి వెరీ సింపుల్ టెక్నిక్ చెప్తాం మీకు
జెడ్స్ ఇది వన్ కదా ఇది నో నీడ్ టు గో ఫర్ చేంజ్ ఆఫ్ వేరియబుల్ అమ్మ వేరియబుల్కి వెళ్ళకండి సేమ్ క్వశ్చన్ చేయొచ్చు ఇక్కడ జెడ్ లిమిట్స్ ఆర్ జీరో టు అండ్ బట్ మీ క్వశ్చన్లో ఓవర్ ద ఫస్ట్ క్వార్టెంట్ సెకండ్ క్వార్టర్లో ఇస్తారు ఇక్కడ ఫైన్ ద వాల్యూమ్ ఆఫ్ ది స్క్వేర్ ఇన్ ద క్వశ్చన్స్ ఇక్కడ జెడ్ లిమిట్స్ అనేది అంటే జెడ్ స్క్వేర్ ఈజ్ ఈక్వల్ టు వన్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ జెడ్ ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ అండర్ రూట్ వన్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇవి జెడ్ లిమిట్స్ అంటే ఏమైందంటే జెడ్ లిమిట్స్ త్రీడీలో తీసుకోవాలి అంటే జెడ్ లిమిట్స్ టూ వేరియబుల్స్ ఉంటాయి ఎక్స్ వై అదే వై లిమిట్స్ ఏం చేయాలంటే జెడ్ జీరో చేసుకోవాలి ఇది క్యాన్సల్ చేయాలి అప్పుడు సర్కిల్ వస్తుంది అంటే టూ డీ వస్తుంది నౌ వై లిమిట్స్ ఆర్ ప్లస్ ఆర్ మైనస్ అండర్ రూట్ వన్ మైనస్ ఎక్స్ స్క్వేర్ నౌ ఎక్స్ లిమిట్స్ ఆన్ ఎక్స్ యాక్సిస్ ఇక్కడ క్వశ్చన్ ఎలా ఉందంటే జెడ్ లిమిట్స్ ఆన్ ఎక్స్ వై జెడ్ సిస్టమ్ త్రీ డీ సిస్టమ్ అండ్ వై లిమిట్స్ ఆర్ జెడ్ తీసేయండి టూ డీ సిస్టమ్ అంటే ఎక్స్ వై ప్లేన్లో తీసుకోవాలి అండ్ ఎక్స్ లిమిట్స్ ఆర్ ఆన్ ఎక్స్ యాక్సిస్ అంటే ఎక్స్ వై జెడ్ ఎక్స్ వై ఎక్స్ ఎక్స్ వై జెడ్ లో జెడ్ తీస్తే ఎక్స్ తీసుకునేటప్పుడు వై జెడ్ జీరోస్ పెట్టాలి కదా ఆటోమేటిక్ గా మీకు ఎక్స్ యాక్సిస్ అంటే మీనింగ్ ఏదమ్మా ఎక్స్ యాక్సిస్ అంటే ఈ వై జెడ్ ఆటోమేటిక్ జీరో అయిపోతుంది వై తీసుకున్నప్పుడు ఎక్స్ వై తీసుకుంటాం ప్లేన్ అప్పుడు జెడ్ జీరో వస్తుంది జెడ్ యాబ్సెంట్ ఇక్కడ బట్ జెడ్ మాత్రం ఆర్ ఎంటైర్ త్రీ డీలో తీసుకోవాలి ఇప్పుడు జెడ్ లిమిట్స్ ఆర్ ప్లస్ ఆర్ మైనస్ రూట్ ఓవర్ ఎక్స్ వన్ మైనస్ ఎక్స్ ప్లస్ మైనస్ వై స్క్వేర్ అండ్ వై లిమిట్స్ ఆర్ ప్లస్ ఆర్ మైనస్ రూట్ ఓవర్ వన్ మైనస్ ఎక్స్ స్క్వేర్ బట్ ఎక్స్ లిమిట్స్ ఆర్ ఇక్కడ వై జెడ్ జీరో తీసుకోండి ఎక్స్ ఈజ్ కూడా ప్లస్ ఆర్ మైనస్ వన్ అంటే మీకు ఎలా ఎలా వస్తుంది అంటే క్వశ్చన్ సింపుల్గా యువర్ ఇంటిగ్రేషన్ ఈజ్ సార్ ఇయర్ లేదని చెప్పారు కదా సార్ ఎయిటీన్ మోడల్లో ఉంది ఇప్పుడు లేదు డోంట్ వరీ అబౌట్ దిస్ వాల్యూమ్స్ అండ్ దిస్ ఏరియాస్ ఇలా ఉంది క్వశ్చన్ అంటే ఫర్ యువర్ ఇన్ఫర్మేషన్ ఇది కూడా మీకు బెటర్ కదా ఒకసారి జస్ట్ ఒక ఐడియా ఉంటే మంచిది కదమ్మా క్వశ్చన్ ఒక్కోసారి ఒక్కో రకం ప్రిపేర్ చేస్తుంటారు డిఫరెంట్ కాలేజీకి వెళ్ళి పేపర్స్ వస్తాయి వాళ్ళు ఏదో ఒక క్వశ్చన్ ర్యాండమ్గా పికప్ చేసుకుంటారు పేపర్ని అప్పుడప్పుడు ఒక్కోసారి బై బ్యాడ్ ల్యాక్ వస్తుంది అవుట్ ఆఫ్ ది సిలబస్ వస్తుంది బియాండ్ ద సిలబస్ కాన్సెప్ట్ ఐడియా ఉండాల్సిందే అంటారు వాడు ఏమంటే జస్ట్ డిస్కస్ చేస్తే స్టూడెంట్స్ షుడ్ నో దీస్ మెథడ్స్ ఐడియా ఉండాలి కదా అంటాడు సో ఇక్కడ ఏంటంటే వై జెడ్ లిమిట్ సార్ మైనస్ వన్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ ఇక్కడ ప్లస్ వన్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ వై లిమిట్స్ ఆర్ మైనస్ వన్ మైనస్ ఎక్స్ స్క్వేర్ ఇక్కడ ప్లస్ వన్ మైనస్ ఎక్స్ స్క్వేర్ అండ్ ఎక్స్ లిమిట్స్ ఆర్ మైనస్ వన్ టు ప్లస్ వన్ ఇట్లా వస్తుంది ఎందుకంటే ఇక్కడ ఇంటిగ్రెండ్ ఏంటప్ప ఇంటిగ్రెండ్ ఈస్ ఈవెన్ ఇంటిగ్రెండ్ అంటే టూ ఇంటూ టూ ఇంటూ టూ మనం ఎయిట్ తీసుకొని ఇంటిగ్రేషన్ జీరో టు వన్ ఇంటిగ్రేషన్ జీరో టు వన్ మైనస్ ఎక్స్ స్క్వేర్ అండ్ ఇంటిగ్రేషన్ ఇలా తీసుకోవచ్చు ఇక్కడ డిజెడ్ డివై డిఎక్స్ ఇలా చేయొచ్చు ఇది వన్ ఆఫ్ ది వే ఇక్కడ ఏటీఎం తీసుకున్నా అంటే ఈవెన్ ఇంటిగ్రల్ మైనస్ ఏ టు ప్లస్ ఏ ఉంటే రాసుకోవచ్చమ్మా టూ ఇంటూ జీరో టు ఏ రాసుకోవచ్చు కదా నెగిటివ్ క్వాడ్రంట్ నెగిటివ్ రీజన్ పాజిటివ్ రీజన్ లో ఫంక్షన్ ఈవెన్ అయినప్పుడు వీ కెన్ టేక్ టూ టైమ్స్ ఆఫ్ ఎనీ రీజన్ ఈ ఫార్ములా మీకు ఉందా మైనస్ ఏ టు ప్లస్ ఏ ఆఫ్ ఎఫ్ ఆఫ్ ఎక్స్ డిఎక్స్ ఈజ్ ఈక్వల్ టు టూ ఇంటూ జీరో టు ఏ ఇలా రాసాం కదమ్మా ఎప్పుడు ఈ ఫంక్షన్ ఈవెన్ అయితే ఫంక్షన్ ఆడ్ అయితే జీరో అయిపోతుంది ఈ కాన్సెప్ట్ ఇక్కడ ఓకే నౌ లెట్ అస్ గో టు యూనిట్ 5 ఓకేనా ఇంకా యూనిట్ 5 మనం అది చాలా ఇంపార్టెంట్ టాపిక్స్ అందరూ ఉంటాయి మనకు యూనిట్ 5 లో మీకు ఫస్ట్ హాఫ్ సెకండ్ హాఫ్ రెండు ఉన్నాయి మన టూ హాఫ్ వెక్టార్ ఇంటిగ్రేషన్ వెక్టార్ క్యాల్కులస్ లో వెక్టార్ డిఫరెన్షియేషన్ వెక్టార్ ఇంటిగ్రేషన్ రెండు టాపిక్స్ ఉంటాయి ఫస్ట్ హాఫ్ వెక్టార్ డిఫరెన్షియేషన్ వెక్టార్ డిఫరెన్షియేషన్ వెక్టార్ ఇంటిగ్రేషన్ వెక్టార్ డిఫరెన్షియేషన్ లో మనకు వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ వస్తుంది ఐ డో బై డో ఎక్స్ ప్లస్ జే డో బై డో వై ఇది మీకు తెలుసు నెక్స్ట్ వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ అప్లైడ్ ఆన్ ఏ స్కేలార్ ఫంక్షన్ సపోజ్ ఫై స్కేలార్ ఫంక్షన్ దెన్ అప్లైడ్ వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ స్కేలార్ ఫంక్షన్ విచ్ గివ్స్ గ్రేడియంట్ దీని గ్రేడియంట్ అంటాం గ్రేడియంట్ ఈ గ్రేడియంట్ యూజ్ చేసుకుని నెంబర్ ఆఫ్ అప్లికేషన్స్ ఉంటాయి ఫస్ట్ వన్ డైరెక్షనల్ డెరివేటివ్ డైరెక్షనల్ డెరివేటివ్ ఆఫ్ ఏ ఫంక్షన్ దాన్ నథింగ్ బట్ గ్రేడియంట్ ఆపరేటర్ నెక్స్ట్ వన్ యాంగిల్ బిట్వీన్ టూ సర్ఫేసెస్ ఈ క్వశ్చన్స్ మీకు ఎక్కువ వస్తాయి యాంగిల్ బిట్వీన్ టూ సర్ఫేసెస్ అండ్ వన్ మోర్ క్వశ్చన్ యూనిట్ నార్మల్ వెక్టార్ యూనిట్ వెక్టార్ ఈ త్రీ లైన్ టాపిక్స్ వస్తాయి ఇక్కడ వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ కమ్ గ్రేడియంట్ అండ్ గ్రేడియంట్ అప్లికేషన్స్లో యూనిట్ నార్మల్ వెక్టార్ డైరెక్షనల్ డెరివేటివ్ యాంగిల్ బిట్వీన్ టూ సర్ఫేసెస్ ఈ మూడు టాపిక్స్ ఉంటాయి దీంట్లో అండ్ వన్ మోర్ థింగ్ అండ్ వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ అప్లైడ్ ఆన్ ఏ స్కేలార్ ఫంక్షన్ మనం ఏమొస్తుంది గ్రేడ్ వస్తుంది అదే వెక్టార్ డిఫరెన్షియల్ ఆపరేటర్ అప్లైడ్ ఆన్ ఏ వెక్టార్ ఫంక్షన్ విత్ డాట్ ప్రోడక్ట్
which gives divergence. Same vector differential operator applied on a vector function with a cross product, we get curl. Del dot v bar divergence, del cross v bar, curl of v bar, div of v bar. But ikkada indi del of phi, idi vector function ka scalar, del scalar, del phi, just del phi. Ikkada dot ledhu, cross ledhu. Just vector differential operator apply chesadu din paina direct. Then we get vector, some result is vector, and also which is called gradient. Deenni em antam manam gradient antam. Application is ante we have number of applications. First one, suppose pi b a vector point function anukundam, scalar anukundam. Suppose pi b a scalar point function anukundam, ante simple x plus y plus z anukondi. Idi one of the function, function x plus y plus z oka polynomial la untundi. X square plus y square plus z square అనుకోండి, ఇది కూడా అంతే స్కేలార్ ఫంక్షన్. ఇక్కడ ijk అంటే స్కేలార్ ఫంక్షన్ అంటే ని లెట్ phi b a వెక్టార్ పాయింట్ ఫంక్షన్, దెన్ phi is equal to some constant. ఇది దీని ఏమంటామంటే సర్ఫేస్ ఈక్వేషన్, వి కిచ్ కాల్ లెవెల్ సర్ఫేస్. లెవెల్ సర్ఫేస్, లెవెల్ సర్ఫేస్ ఎలా ఉంటుందంటే లెఫ్ట్ సైడ్ ఫంక్షన్స్ ఆఫ్ 3 వేరియబుల్స్, రైట్ సైడ్ కాన్స్టెంట్ ఉంటుంది, విచ్ ఇస్ కాల్డ్ లెవెల్ సర్ఫేస్. Now, ఈ సర్ఫేస్ కి వాట్ ఈస్ ద నార్మల్ వెక్టార్? ఒక సర్ఫేస్ ఇస్తే దానికి నార్మల్ ఎలా చేయాలి? హౌ టు గెట్ ద నార్మల్ టు ఎనీ సర్ఫేస్ అంటే వెరీ సింపుల్, ఐడెంటిఫై లెఫ్ట్ హ్యాండ్ సైడ్ ఫంక్షన్, జస్ట్ ఫైండ్ ఇట్స్ గ్రేడియంట్. గ్రేడ్ ఫై నథింగ్ బట్ నార్మల్ వెక్టార్ విచ్ ఈస్ నార్మల్ టు ది సర్ఫేస్ ఈక్వేషన్. ఇది వన్ అనుకుంటే దిస్ ఈస్ ద నార్మల్ టు వన్. ఐ వాంట్ యూనిట్ నార్మల్ వెక్టార్, వాట్ ఈస్ ద మీనింగ్ ఆఫ్ యూనిట్ నార్మల్ వెక్టార్? గ్రేడ్ ఫై బై mod grade phi. And for any surface equation we can find its normal vector using gradient concept. Just to apply del operator on this function, that gives normal vector equation. Unit ante by mod iskunte unit vastundi. This is one of the application of gradient. Second application, suppose f is a function, f is a function, scalar function, and a bar is a vector, any vector. I want the directional derivative of this function in the direction of this vector. Deeni directional derivative ee vector direction lo entha undi ani kavalana question. Very simple, the directional derivative of entama f in the direction of a bar ela is ante del f dot a bar by mod a bar. Very simple, ante gradient of f dot unit vector of the a, and simply we can write del f dot a cap. It is vector, it is vector, and scalar ostundi mana final ga scalar value ostundi. Dot product of two vectors is scalar. This is the formula for directional derivative of f in the direction of a bar. Ide question lo ide concept lo inkoka meek question ostundi regular ga ostundi. What is the maximum value of f bar? Directional derivative of maximum value of directional derivative of the function f and question is from this very simple mod f. This answer idi formula la gurtunchukondi. The maximum value of the directional derivative of the scalar function f anagane just to write del f mod del f, highest value ade untund anamata, not in the direction of any other vector. దాని డైరెక్షన్ లోనే ఇది ఉంటుంది వాల్యూ. ఇది జస్ట్ రిమెంబర్ అది ఫార్ములా, అందరు గుర్తుంచుకోండి. ఇది ట్రూ మార్క్స్ అడుగుతారు అప్పుడు. ఫైన్ ద మాక్సిమం వాల్యూ ఆఫ్ ది డైరెక్షన్ డెరివేటివ్ ఆఫ్ ది స్కేలార్ ఫంక్షన్ ఎఫ్ అనగానే రిమెంబర్ దిస్ ఫార్ములా, జస్ట్ డెల్ ఎఫ్ మార్ తీసుకోండి. ఓకే, డైరెక్షన్ డెరివేటివ్ కాన్సెప్ట్ అయిపోయిందమ్మా. నెక్స్ట్ యాంగిల్ బిట్వీన్ టూ సర్ఫేసెస్, సర్ఫేసెస్ ఇది ఎలా చేస్తాం? వెరీ సింపుల్. సపోజ్ phi 1 of x comma y comma z is equal to c 1 and phi 2 of x comma y comma z is equal to c 2 to be two surface equations. If rendu surface anukundam, so veet madhya angle na kavale, and let theta be an angle between these two surfaces anukundam, then how to get the angle ante very ante sir cos theta equal to n1 n2 by ajay yes amma cos inverse of n1 and between gradients n2 bar by mod n1 bar
ఇంటూ మాడ్ ఎన్ టూ బార్. ఇది ఫార్ములా అమ్మా. ఎన్ వన్ బార్ అంటే ఏంటి? డెల్ ఎఫ్ డెల్ ఫైవ్ వన్. ఎన్ టూ బార్ అంటే డెల్ ఫైవ్ టూ బై మాడ్ డెల్ ఫైవ్ వన్. వెరీ సింపుల్ ఫార్ములా ఇది. యాంగిల్ సర్ఫేస్ ఈక్వేషన్ ఇస్తారు మీకు, ఇది ఇస్తారు కంప్లీట్గా. సో జస్ట్ టు ఫైండ్ ద దేర్ ది గ్రేడియంట్స్, ఫైండ్ ద డాట్ ప్రొడక్ట్ ఆఫ్ ద గ్రేడియంట్స్ అండ్ ద కరస్పాండింగ్ మాడ్యులస్ వాల్యూస్. అప్లై కాస్ ఇన్వర్స్ ఆన్ దిస్ కంటర్మ్, దట్ ఈస్ యువర్ థీటా వాల్యూ. ఓకే, నెక్స్ట్ టాపిక్ ఏంటి? డైవర్జెన్స్ ఉంది మీకు. డైవర్జెన్స్ మీకు జస్ట్ ఓవరాల్ గా చెప్తాను అమ్మా. మీకు ప్రాబ్లం సార్, లాంగ్ క్వశ్చన్ లో అడిగిన సార్ అది. ఏది ఈ సార్? ఇది యాంగిల్ బిట్వీన్ దిస్. yes yes అడుగుతారు. ఇది లాంగ్ ఆన్సర్ కదా, ఇది లాంగే కదా. మీకు డెల్ ఫైవ్ వన్ ఫైండ్ చేయాలి, డెల్ ఫైవ్ టూ ఫైండ్ చేయాలి. మళ్ళీ పాయింట్ ఇస్తాడు, ఒక పాయింట్ ఇస్తాడు స్పెషల్ గా వన్ కామా టూ కామా త్రీ దగ్గర. అంటే వన్ కామా టూ కామా త్రీ సబ్స్టిట్యూట్ చేయాలి డెల్ ఫైవ్ వన్ లో డెల్ ఫైవ్ టూ లో. మీకు వెక్టార్ వస్తుంది ఎన్ వన్ బార్ ఎన్ టూ బార్స్, మళ్ళీ వాటి డాట్ ప్రొడక్ట్ చేస్తారు మీరు. అంటే నెంబర్ ఆఫ్ స్టెప్స్ ఉన్నాయి అక్కడ. లెంత్ క్వశ్చన్ ఇది, నాట్ స్మాల్ షార్ట్ ఆన్సర్ ఇది. సో దిస్ విల్ కమింగ్ ద లాంగ్ ఆన్సర్ క్వశ్చన్ అమ్మా. లైక్ ఫైవ్ మార్క్స్ క్వశ్చన్ వస్తుంది, నాట్ టెన్ మార్క్స్. ఫైవ్ మార్క్స్ వెయిటేజ్లు వస్తామ్మా. సో మీకు లేదా సార్ ఫైవ్ మార్క్స్ అంటే ఏబిలో ఏ ఒకైనా బి అయినా సార్? అంతే, బిట్లో ఇస్తారు, బిట్లో ఇస్తారు. అదే లెవెన్త్ నుంచే మీకు లాంగ్ ఆన్సర్ క్వశ్చన్, లెవెన్త్ టు సెవెంటీన్త్. ఆ లెవెన్త్ టు సెవెంటీన్త్ లో మీకు ఫోర్టీన్త్ ఫిఫ్టీన్త్ లో ఉంటుంది. ఫిఫ్టీన్త్ క్వశ్చన్ ఉంటుంది, ఫిఫ్త్ యూనిట్ క్వశ్చన్స్. లెవెన్త్ యూనిట్ లెవెన్త్ క్వశ్చన్ లో ఫస్ట్ యూనిట్ అమ్మా, ట్వెల్త్ క్వశ్చన్ లో సెకండ్ యూనిట్, థర్టీన్త్ లో థర్డ్ యూనిట్, ఫోర్టీన్త్ లో ఫోర్త్ యూనిట్, ఫిఫ్టీన్త్ క్వశ్చన్ లో ఏబిలో యూనిట్ ఫైవ్ నుంచి క్వశ్చన్ వస్తాయి. తర్వాత సిక్స్టీన్త్ సెవెంటీన్త్ ఎయిటీన్త్ ఆ రెండు అవి చూసుకోండి ఇక్కడ. మీకు లెవెన్ ట్వెల్వ్ థర్టీన్ ఫోర్టీన్ ఫిఫ్టీన్ సిక్స్టీన్, దీస్ ఆర్ లాంగ్ ఆన్సర్ ఎల్ఏక్యూస్ అమ్మా. ఎల్ఏక్యూస్ లో ఇది యూనిట్ వన్, ఇది యూనిట్ టూ, ఇది యూనిట్ వన్, యూనిట్ టూ నుంచి యూనిట్ త్రీ, యూనిట్ ఫోర్, యూనిట్ ఫైవ్. ఒక యూనిట్ మీరు స్కిప్ చేయడానికి డైరెక్ట్ తీసుకున్న వాడు ఆప్షన్, ఎందుకంటే ఎనీ ఫోర్ ఒక యూనిట్ స్కిప్ లాంగ్ ఆన్సర్ క్వశ్చన్ ఫ్రమ్ వన్ యూనిట్ యూ కెన్ స్కిప్. ఎనీవే చేస్తారు, ఎందుకంటే మీరు ఫోర్ అటెంప్ట్ చేయాలి. ఏదో ఒక యూనిట్ మీరు స్కిప్ చేసుకోవచ్చు లాంగ్ ఆన్సర్లో. తర్వాత సిక్స్టీన్త్ సెవెంటీన్త్లో కూడా మీకు ఎక్కువ ఛాయిస్ అమ్మా, యూనిట్ టూ అండ్ త్రీ. ఇక్కడ ఇది యూనిట్ ఫోర్ అండ్ ఫైవ్. యూనిట్ వన్లో రాదు ఇక ఛాయిస్, మళ్ళీ ఇక్కడే ఇస్తాడు. ఇక షార్ట్ ఇది చిన్న యూనిట్ కనుక ఛాయిస్లో మళ్ళీ రాదు ఈ క్వశ్చన్. యూనిట్ వన్ లో మీరు చాలా ఫోకస్ చేసినాం ఒక చాలా రేషియో టెస్ట్ చాలా అడిగింది సార్. యూనిట్ వన్ నుండి అడిగింది సార్, అది ఇది వరకు ప్యాటర్న్. ఓకే సార్, అది ఓల్డ్ ప్యాటర్న్ అందులో అడుగుతారు. ఇందులో అడగరు, ఎందుకంటే మీకు ఛాయిస్ లో లాంగ్ ఆన్సర్ అడగడు. ఫోర్ దీనికి ఇస్తాడు, మిగతా వాటిలో ఇలా ఫిఫ్త్ లో ఇలా యూనిట్ ఉంది. మీరు ఇది అటెండ్ చేసి ఇది స్కిప్ చేసుకుంటారు. వన్ అడగరు మోస్ట్లీ. నేను అంటే లాస్ట్ ఇయర్ క్వశ్చన్ పేపర్ చూసాను కదా, ఫస్ట్ యూనిట్కి వెళ్ళి అడగట్లేదు అమ్మా ఛాయిస్ లో. సార్ లాస్ట్ ఇయర్ ది పేపర్ పెట్టలేదు సార్, ఇంకా మీరు 2020 పెట్టలేదు. మర్చిపోయానమ్మా, సారీ. రేపు వెళ్తా, కాలేజ్కి వెళ్ళగానే పెట్టేసా, గుర్తే వస్తుంది. ఈ మధ్య మాకు ఎన్బిఏ ఆటోనమస్ కళాశాల వర్క్ అవుతుంది, హెక్టిక్ వర్క్ అవుతుంది, మర్చిపోతున్నాను. రేపు మార్నింగ్ వెళ్ళగానే ఒకసారి గుర్తు చేయండి, ఇదే నేను పెడతాను క్లాస్లో. ఓకే, సో ఇక్కడ రేషియో టెస్ట్ ఒకటి చాలా ఇంపార్టెంట్ అమ్మా, లిమిట్ కంపారిజన్ టెస్ట్ చాలా ఇంపార్టెంట్, అండ్ లెబ్నిజ్ టెస్ట్ అంటే కండిషనల్ కన్వర్జెన్స్, అబ్సల్యూట్ కన్వర్జెన్స్ టాపిక్ చాలా చాలా ఇంపార్టెంట్. ఒక క్వశ్చన్ డెఫినెట్లీ దీమే దిగుతుంది. రేషియో టెస్ట్ పైన అండ్ కండిషన్ పైన లాంగ్ ఆన్సర్ క్వశ్చన్ దిగుతాయి. ఈ పక్క ఎప్పుడు వచ్చే క్వశ్చన్ కండిషన్లో అబ్సల్యూట్ కన్వర్జెన్స్ మీద క్వశ్చన్ చూసుకోండి. యూనిట్ టూలో డిఫరెన్షియల్ క్యాల్కులస్లో ఎవాల్యూట్ ఎన్వలప్, ఈ రెండు టాపిక్ ఈ రెండు టాపిక్స్ ఒక లాంగ్ ఆన్సర్ క్వశ్చన్ పక్క వస్తుంది. అండ్ థీరమ్స్, రోల్స్ థీరమ్, మీన్ వాల్యూ థీరమ్స్, లెగ్రాంజెస్, కాషి. సార్ మీరు క్లాస్ వర్క్ లో ఈజీగా ఉన్నాయి కదా సార్ డెరివేషన్, అది సరిపోదా సార్? కానీ కొంచెం చిన్ననే ఉంది సార్. ఓకే, మీరు ఫస్ట్ థీరం రోడ్స్ థీరమే టఫ్ అమ్మా, మిగతా రెండు థీరం చాలా సింపుల్. రోడ్స్ థీరం ఒక్కటే కొంచెం టఫ్ ఉంటుంది, లెగ్రాంజెస్ కాషి థీరం చాలా ఈజీ. క్వశ్చన్ సార్ స్టేట్ అండ్ ప్రూవ్ కాషి మీన్ వాల్యూ థీరం, చాలా తక్కువ ప్రూఫ్ అడగరు ఎక్కువ. స్టేట్ కాషి మీన్ వాల్యూ థీరం అండ్ వెరిఫై ద థీరం ఫర్ ద ఫంక్షన్ అలా ఇస్తారు. ఇక్కడ తర్వాత ఏంటంటే ఈ సెకండ్ హాఫ్ జామెట్రీలో ఎక్కువ రేడియస్ ఆఫ్ కర్వేచర్ క్వశ్చన్ ఇస్తారు, ఒక్కోసారి ఇవ్వరు. బట్ ఎవాల్యూట్ ఎన్వలప్లో ఒక ప్రాబ్లం పక్క దిగుతుంది అనమాట. ఎవాల్యూట్ అయినా ఎన్వలప్ అయినా కూడా వస్తుంది కంపల్సరీ. యూ ఫోకస్ ఆన్ దీస్ టూ టాపిక్స్. ఎవాల్యూట్స్లో అమ్మ మీకు రెగ్యులర్గా వచ్చే క్వశ్చన్స్ ఎప్పుడు పెద్ద కొత్త ఏం రావు.
ఆల్మోస్ట్ వచ్చేటి వై స్క్వేర్ ఇస్ ఈక్వల్ టు 4ax పారాబోలా, ఎక్స్ స్క్వేర్ ఇస్ ఈక్వల్ టు 4ay పారాబోలా, అండ్ ఎలిప్స్ ఎక్స్ స్క్వేర్ బై ఏ స్క్వేర్ ప్లస్ వై స్క్వేర్ బై బి స్క్వేర్ ఇస్ ఈక్వల్ టు 1 ఎలిప్స్, లేదా మైనస్ 1 చేస్తున్నాం ఇక్కడ మైనస్ పెడితే హైపర్బోలా. ఇంకొక క్వశ్చన్, ఇది ఎప్పుడు దిగేది కూడా ఎక్స్ స్క్వేర్ ఎక్స్ వై ఇస్ ఈక్వల్ టు సి స్క్వేర్ రెక్టాంగిల్ హైపర్బోలా. ఇది ఈ నాలుగు ఎక్కువ వచ్చే రిపీట్లు కలుస్తాం మేము. ఈ నాలుగు కరుస్తు ప్రొసీజర్ చూసుకోండి, ఎందుకంటే వై షుడ్ బి లూజ్ దట్, ఎందుకంటే రెగ్యులర్గా వచ్చే మిగతా ఫ్రీక్వెంట్ క్వశ్చన్స్ కనుక ఇవే చూడండి. ఇది ఎల్ఏక్యూలో వస్తుంది క్వశ్చన్. ఇది ఇంకెక్కువ వస్తే మీకు పారామెట్రిక్ ఫార్ములా ఎలా వస్తుంటే ఎక్స్ ఈజ్ ఈక్వల్ టు ఏటీ స్క్వేర్, వై ఈజ్ ఈక్వల్ టు 280. ఇది ఏంటి, నథింగ్ బట్ వై స్క్వేర్ ఈజ్ ఈక్వల్ టు 4ax పారాబోలానే. ఇది పారామెట్రిక్ ఫార్ములా కన్ఫ్యూజ్ చేయడానికి ఇస్తాడు. దిస్ ఈజ్ నథింగ్ బట్ పారాబోలా, పారామెట్రిక్ ఫార్మ్. ఇంకొక క్వశ్చన్ ఇస్తుంది ఎక్స్ ఈజ్ ఈక్వల్ టు ఏ కాస్ క్యూబ్ టీటా అండ్ వై ఇస్ ఈక్వల్ టు ఏ సైన్ క్యూబ్ టీటా. ఈ క్వశ్చన్ దిస్ ఈజ్ నథింగ్ బట్ ఎక్స్ పవర్ 2/3 ప్లస్ వై పవర్ 2/3 ఇజ్ ఈక్వల్ టు ఏ పవర్ 2/3. ఇది వన్ ఆఫ్ ది కర్వ్ ఈక్వేషన్, ఈ పారామెట్రిక్ ఫామ్. ఇది ఇదేమో కార్టీషియన్ ఫామ్. ఈ మోడల్ మనం ప్రాబ్లం క్లాస్లో డిస్కస్ చేసాం ఆల్రెడీ. ఇది ఎప్పుడు రిపీట్ అయ్యే క్వశ్చన్స్ ఇవి. ఇది ఇవి పారామెట్రిక్ ఫామ్లో దిస్ అండ్ దిస్, ఈ రెండు పారామెట్రిక్ ఫామ్. ఇది పారామెట్రిక్ ఫామే, ఇది పారామెట్రిక్ ఫామే, ఇవి కార్టీషియన్ ఫామ్. పోలార్ ఫామ్లో ఎక్కువ ఇవ్వరమ్మ, పోలార్ ఫామ్లో చాలా తక్కువ ఉంటుంది ఎవాల్యుడ్ పైన. ఎక్కువ ఇస్తే కార్డియాడ్ ఇస్తాడు, ఆర్ ఇస్ కూడా ఏ కాస్ట్ ఏ ఇంటూ 1 - cos θ ఆర్ 1 + or - cos θ దీనిపైన అడుగుతాడు ఎక్కువ క్వశ్చన్స్. ఈ యొక్క రిపీట్ అయ్యే క్వశ్చన్ ఇది. ఇంకోటి ఆర్ పవర్ ఎన్ ఇస్ ఈక్వల్ టు ఏ పవర్ ఎన్ టాన్ ఎన్ టీటా సీకెంట్ ఎన్ టీటా. ఇవి రేడియస్ ఆఫ్ కర్వేచర్ మీద అడుగుతాడు క్వశ్చన్స్, ఎవాల్యుడ్ పైన రాడు. జస్ట్ రేడియస్ ఆఫ్ కర్వేచర్ అడుగుతాడు వీటిపైన. యూనిట్ 3లో మీకున్న టాపిక్స్ ఏంటి, డిఫరెన్షియల్ ఫంక్షన్స్ ఆఫ్ సెవెరల్ వేరియబుల్లో లిమిట్స్, కంటిన్యూటీ అండ్ పార్షియల్ డెరివేటివ్. ఎలా ఇస్తుంటే క్వశ్చన్ అమ్మా, షో దట్ ద ఫంక్షన్ ఎఫ్ ఆఫ్ ఎక్స్ కామా వై షో దట్ ద ఫంక్షన్ ఎఫ్ ఆఫ్ ఎక్స్ కామా వై ఈజ్ నాట్ కంటిన్యూస్ ఎట్ 0, 0 బట్ అండ్ షో దట్ హెన్స్ ఫైండ్ ద ఎఫ్ డాష్ ఎఫ్ఎక్స్ ఆర్ ఎఫ్ వై. ఇలా ఇస్తాము, లేదా ఫంక్షన్ ఈజ్ కంటిన్యూస్ బట్ ఎఫ్ఎక్స్ అండ్ ఎఫ్ఐ నాట్ ఎగ్జిస్ట్. ఇలా ఇస్తాడు, అంటే ఫంక్షన్ కంటిన్యూస్ అవుతుంది బట్ పార్షియల్ డెరివేటివ్స్ ఎగ్జిస్ట్ కావని చూపింటాడు ఇలాంటివి. లేదా ఒక్కోసారి షో దట్ ఇఫ్ ద ఫంక్షన్ ఈజ్ సో ఇన్ సో ఇలా డిఫైన్ చేసి షో దట్ ఎఫ్ ఎక్స్ వై నాట్ ఈక్వల్ టు ఎఫ్ వై ఎక్స్. ఇలా ఇస్తాము, ఇఫ్ ఎఫ్ ఆఫ్ ఎక్స్ వై ఈజ్ ఈక్వల్ టు సో ఇన్ సో దెన్ షో దట్ ప్రూవ్ దట్ మిక్స్డ్ డెరివేటివ్స్ ఆర్ నాట్ ఈక్వల్. దీనికి ఏం చేస్తారు, మిక్స్డ్ ఎస్ ఫిఫ్త్ చాప్టర్ లో స్టోక్స్ థియరం అండ్ గ్రీన్స్ థియరం ప్రూఫ్ చదవాలా సార్? యా ఇది ఎప్పుడు అదే అక్కడికి వెళ్తున్నామా, ఇది ఒక కాన్సెప్ట్ చెప్పేసి ఐ గో టు డైరెక్ట్లీ వెక్టార్ ఇంటిగ్రేషన్ లో లైన్ ఇంటిగ్రల్ సర్ఫేస్ ఇంటిగ్రల్ వాల్యూమ్ ఇంటిగ్రల్ దెన్ థీరమ్స్. ఓకే, ఇది జస్ట్ ఇలా ఈ కాన్సెప్ట్ ఇచ్చినప్పుడమ్మా ఇవి రెండు నాట్ ఈక్వల్ ప్రూవ్ చేయడానికి ఇది చేయకండి, ఇది కంటిన్యూస్ కాదని చెప్పండి సరిపోతుంది. ఫంక్షన్ నాట్ కంటిన్యూస్ అంటే సరిపోతుంది, దట్ నాట్ దట్ మీన్స్ మిక్స్డ్ యూనిట్స్ ఆర్ నాట్ ఈక్వల్. యా నౌ ఐ గో టు సెకండ్ హాఫ్ ఆఫ్ ది యూనిట్ 4. యూనిట్ ఫైవ్లో వెక్టార్ ఇంటిగ్రేషన్ వీ హ్యావ్ 3 టాపిక్స్ అమ్మా, లైన్ ఇంటిగ్రల్ సర్ఫేస్ ఇంటిగ్రల్. మీకు ఈ ఇంటిగ్రల్ అర్థమైతే థీరమ్స్ ఈజీ అమ్మా. ఫస్ట్ ఇది ఇవి ఇంపార్టెంట్, వాల్యూమ్ ఇంటిగ్రల్ లైన్ ఇంటిగ్రల్ అంటే ఏంటి ఫస్ట్, అంటే సింపుల్. సపోజ్ ఎఫ్ఆర్ ఇదే వెక్టార్ పాయింట్ ఫంక్షన్, ఎఫ్ఆర్ బిఏ వెక్టార్ పాయింట్ ఫంక్షన్ అండ్ విచ్ ఈస్ డిఫైన్డ్ ఓవర్ ఏ కర్వ్ క్యాపిటల్ సి ఇన్ ఏ 3D అండ్ ఆర్ బార్ ఇస్ ఏ పాయింట్ పొజిషన్ వెక్టార్ ఇన్ ద సేమ్ కర్వ్. అప్పుడు ఏంటంటే లైన్ ఇంటిగ్రల్ ఆఫ్ ఎఫ్ఆర్ ఓవర్ ద కర్వ్ క్యాపిటల్ సి ఏంటంటే వెరీ సింపుల్ ఇంటిగ్రేషన్ ఓవర్ ఎఫ్ఆర్ డాట్ డిఆర్ బార్. దిస్ ఈజ్ కాల్డ్ లైన్ ఇంటిగ్రల్ ఆఫ్ ఎఫ్ఆర్ ఓవర్ ద కర్వ్ సి ఆన్ దిస్ కర్వ్ ఆర్ బార్ ఇస్ పొజిషన్ వెక్టార్ అంటే డిఆర్ బార్. ఎఫ్ఆర్ బార్ డిఆర్ డాట్ డిఆర్ బార్ అంటే ఇది స్కేలార్ వస్తుంది మనకు, స్కేలార్ వస్తుంది ఒక వాల్యూ. ఎఫ్ఆర్ అంటే ఏదమ్మా సింపుల్గా, ఎఫ్ఆర్ అంటే ఎలా వస్తుంటే మనకు ఎఫ్ఆర్ అంటే ఎఫ్ 1 i ప్లస్ ఎఫ్ 2 j ప్లస్
ఎఫ్ త్రీ కే. ఆర్ బార్ అంటే ఎక్స్ఐ ప్లస్ వైజే, ఇది ఫిక్స్డ్, ఇది జెడ్ కే. ఇప్పుడు డాట్ ప్రొడక్ట్ చేస్తున్నాం ఎఫ్ బార్ డాట్ డిఆర్ బార్. డిఆర్ బార్ అంటే డిఎక్స్ఐ డివైజే, డి అంటే ఎఫ్ బార్ డాట్ డిఆర్ బార్ ఇజ్ ఈక్వల్ టు ఎఫ్ వన్ డిఎక్స్ ఎఫ్ టూ డివై ప్లస్ ఎఫ్ త్రీ డిజెడ్. ఇంటిగ్రేషన్ తీసుకోండి, ఇంటిగ్రేషన్ తీసుకోండి. సపోజ్ కర్వ్ ఈస్ సర్ క్లోజ్డ్ కర్వ్, దెన్ యూజ్ ద సింబల్ సర్కిల్, సర్కిల్ అరౌండ్. దిస్ ఈస్ ద మీనింగ్ ఆఫ్ లైన్ ఇంటిగ్రల్. వాట్ ఇస్ ద అప్లికేషన్ ఏంటంటే, సపోజ్ ఎఫ్ బార్ ఈస్ ఫోర్స్ ఫంక్షన్ విచ్ మూవ్స్ ఏ పాయింట్ పార్టికల్ ఫ్రమ్ ద పాయింట్ ఏ టు బి ఓవర్ ద కర్వ్ సి, దెన్ ఎఫ్ బార్ డాట్ డిఆర్ బార్ ఏ టు బి గివ్స్ వర్క్ డన్ బై ద ఫోర్స్. ఒకటే అప్లికేషన్ అమ్మా, వర్క్ డన్ బై ద ఫోర్స్ అలాంగ్ ఏ కర్వ్ బై మూవింగ్ ఏ పార్టికల్ ఫ్రమ్ ద పాయింట్ ఏ టు బి, అంటే ఎఫ్ బార్ డాట్ డిఆర్ బార్ ఇంటిగ్రేషన్ అరౌండ్ ఏ టు బి, వర్క్ డన్ బై ఫోర్స్. క్వశ్చన్ చూసుకోండి. లైన్ ఇంటిగ్రల్ చాలా ఈజీ అమ్మా, అంత పెద్ద టఫ్ ఏమి ఉండదు. మీకు కర్వ్ ఈక్వేషన్ మీరు చూజ్ చేసుకోవాలి అక్కడ. ఆ కర్వ్ నుంచే మీరు వేరియబుల్స్ను ఎలిమినేట్ చేసుకోవాలి. మీకు త్రీ వేరియబుల్స్ ఉన్నాయి, డిఎక్స్ ఉంది, డివై ఉంది, డీజెడ్ ఉంది. డివై డిఎక్స్ డీజెడ్ని సింగిల్ ఇంటిగ్రేషన్ చేయలేము మనం, అంటే అక్కడ రెండు వేరియబుల్స్ మనం మేనేజ్ చేయాలి. దాని బదులు మూడు వేరియబుల్స్ని ఒకే వేరియబుల్లో పారామీటర్లు రాస్తాడు, టీ టర్మ్స్ ఇస్తాడు. ఎక్స్ ఇది కోల్ టు టీ, వై ఇది కోల్ టు టీ స్క్వేర్, జెడ్ ఇది కోల్ టీ క్యూబ్. అప్పుడు డిఎక్స్ ఏమవుతుంది, డిటీ అవుతుంది, డివై టూ టీ డిటీ, డిజెడ్ త్రీ టీ స్క్వేర్ డిటీ. సో కంప్లీట్లీ ఎక్స్ వై జెడ్ టర్మ్స్ కన్వర్టెడ్ టు టీ సింగిల్ వేరియబుల్ టీ. నౌ ఇంటిగ్రేషన్ ఈజీ అలా. దట్ ఈస్ ద మెయిన్ కాన్సెప్ట్ ఆఫ్ లైన్ ఇంటిగ్రల్. ప్రాబ్లమ్స్ సర్వ్ చేద్దాను. తర్వాత లెట్ అస్ డిస్కస్ సర్ఫేస్ ఇంటిగ్రల్. ఈ సర్ఫేస్ ఇంటిగ్రల్ టఫ్ అమ్మ అన్నిట్లో. వాట్ ఈస్ ద సర్ఫేస్ ఇంటిగ్రల్? వెరీ సింపుల్. సపోజ్ ఎఫ్ఆర్ బిఏ వెక్టార్ పాయింట్ ఫంక్షన్ విచ్ ఈస్ డిఫైన్డ్ ఓవర్ ద సర్ఫేస్ క్యాపిటల్ ఎస్. ఇది క్లోజ్డ్ సర్ఫేసా ఓపెన్ సర్ఫేసా అనేది క్వశ్చన్లు ఇస్తారు. జనరల్లీ క్లోజ్డ్ సర్ఫేస్ ఉంటుంది, క్లోజ్డ్ సర్ఫేస్ క్యాపిటల్ ఎస్. అండ్ ఎన్ క్యాప్ పీస్ ఏ నార్మల్ వెక్టార్, యూనిట్ నార్మల్ వెక్టార్ టు దిస్ సర్ఫేస్. ఇంతకుముందు చెప్పాను వాట్ ఇస్ ద యూనిట్ నార్మల్ వెక్టార్ టు సర్ఫేస్ అంటే డెల్ ఫై. సపోజ్ ద సర్ఫేస్ ఈక్వేషన్ ఫై ఇస్ ఈక్వల్ టు సి, దెన్ నార్మల్ వెక్టార్ ఇస్ గివెన్ బై డెల్ ఫై. ఓకే, వెన్ ఎన్ క్యాప్ ఈస్ యూనిట్ నార్మల్ వెక్టార్ టు దిస్ సర్ఫేస్ క్యాప్. ఎఫ్ఆర్ ఏంటి, ఎఫ్ఆర్ ఈజ్ ఏ వెక్టార్ పాయింట్ ఫంక్షన్ విచ్ ఈస్ డిఫైన్డ్ ఓవర్ ద సర్ఫేస్ క్యాపిటల్ ఎస్. నౌ వాట్ ఈస్ ద సర్ఫేస్ ఇంటిగ్రల్ ఆఫ్ ఎఫ్ఆర్ అంటే వెరీ సింపుల్. సర్ఫేస్ ఇంటిగ్రల్ ఆఫ్ ఎఫ్ఆర్ ఇస్ గివెన్ బై ఎఫ్ బార్ డాట్ ఎన్ క్యాప్ డిఎస్. ఇది ఇస్ ఫార్ములా. వాట్ ఈస్ ద డిఎస్? ఇది డబల్ ఇంటిగ్రేషన్. డిఎస్ అనేది డిఎక్స్ డివైయా, డివై డిజెడా, డిఎక్స్ డిజెడా, అది ఇంపార్టెంట్. ఆ కాన్సెప్ట్ ఏంటంటే, ఇక్కడ దెర్ ఆర్ త్రీ కేసెస్. సపోజ్ క్యాపిటల్ ఆర్ ఈస్ ద ప్రొజెక్షన్ ఆఫ్ ద సర్ఫేస్ ఎస్ ఇన్ ఆర్ వన్ తీసుకుంటా ఇన్ ఎక్స్ వై ప్లేన్. అంటే మీనింగ్ ఏంటమ్మా, ఈ సర్ఫేస్ యొక్క షేడ్ క్యాపిటల్ ఆర్ వన్ అయితే. సపోజ్ ఇది మొబైల్ అమ్మా, దిస్ ఈస్ త్రీ డి ఆబ్జెక్ట్, లెంత్ విడ్త్ పెడుతుంది. బట్ వాట్ ఇస్ ద షేడ్ ఆఫ్ దిస్ ఇన్ పేపర్? మనకు రెక్టాంగిల్ వస్తుందమ్మా దీని షేపు. అనేది ఇది త్రీ డి, బట్ మనకు వచ్చింది ఏంది, టూ డి రెక్టాంగిల్ వస్తుంది. అంటే ఇక్కడ క్యాపిటల్ ఆర్ అనేది టూ డి, క్యాపిటల్ ఎస్ అనేది త్రీ డి. ఓకే, అంటే షేడ్. సో ప్రొజెక్షన్ అంటే జస్ట్ షేడ్ ఆఫ్ దట్. సపోజ్ బాల్ తీసుకుంటా, బాల్ షేడ్ వస్తుంది, సర్కిల్ వస్తుంది. ఓకే, ఇక్కడ సపోజ్ క్యాపిటల్ ఆర్ వన్ ఈస్ ద ప్రొజెక్షన్ ఆఫ్ క్యాపిటల్ ఎస్ ఇన్ ఎక్స్ వై ప్లేన్. వాట్ ఈస్ ద డిఎస్ వాల్యూ అంటే డిఎస్ ఈజ్ ఈక్వల్ టు అంటే ఆల్రెడీ ఇచ్చిండు సర్ఫేస్ నార్మల్ వెక్టార్. కే క్యాప్ అంటే ఎక్స్ వై ప్లేన్ కి నార్మల్ వెక్టార్, అంటే రెండు నార్మల్ వెక్టార్స్ ప్రోడక్ట్ అంతే. ఎన్ క్యాప్ డాట్ కే క్యాప్ ఇక్కడ. అదే ఆర్ టూ, సపోజ్ ఆర్ వన్ ఇస్ ద ప్రొజెక్షన్ ఆఫ్ ఎస్ ఇన్ వై జెడ్ ప్లేన్ అయితే డివై డిజెడ్ బై మాడ్ ఎన్ క్యాప్ డాట్ ఐ. అయ్యే కదమ్మా ఎక్స్ అంటే. సో చూసుకోండి, ఎక్స్ వైకి కే వస్తుంది, వై జెడ్కు ఐ వస్తుంది, అండ్ ఎక్స్ జెడ్కు జే వస్తుంది. ఎక్స్ వై అయితే వై డిఎక్స్ డివై, వై జెడ్ అయితే డివై డిఎక్స్. ఓకే,
సో దీస్ ఆర్ సో ఇక్కడ డిఎస్ స్పేస్ లో ఏదో ఒకటి సబ్స్టిట్యూట్ వస్తుంది. డిఎస్ అయితే ఎక్స్ వై లిమిట్స్ రాసుకోండి రీజన్ లో. రీజన్ అంటే మీకు మళ్ళీ గో టు డబల్ ఇంటిగ్రల్ రీజన్. రీజన్ నుంచి ఎలా కన్సల్ట్ చేయాలి లిమిట్స్ మనం ఆల్రెడీ డిస్కస్ చేసాం. సో ఫైండ్ ద లిమిట్స్ ఫ్రమ్ ద రీజన్ ఓకే. సో అగైన్ ఏమైంది ఇక్కడ సర్ఫేస్ ఇంటిగ్రల్ బికమ్స్ డబల్ ఇంటిగ్రల్ బై దిస్ కన్వర్జ్ డిఎస్. వన్స్ డిఎస్ ఇలా రాసి ఏమవుతుంది దిస్ ఇంటిగ్రల్ బికమ్స్ డబల్ ఇంటిగ్రల్. డబల్ అంటే రీజన్ కాన్సెప్ట్. రీజన్ నుంచి లిమిట్స్ కన్సిడర్ చేసుకోండి. చూజ్ వర్టికల్ స్ట్రిప్ ఆర్ హారిజంటల్ స్ట్రిప్ ఫైన్ ద రీజన్ ఫర్ ఫైన్ ద లిమిట్స్ ఫర్ డిఎక్స్ డివై. దట్ ఈస్ ద ప్రొసీజర్ ఓకే. నెక్స్ట్ ఈ సర్ఫేస్ ఇంటిగ్రల్ వాల్యూమ్ ఇంటిగ్రల్ వాల్యూమ్. వాట్ ఈస్ ద వాల్యూమ్ ఇంటిగ్రల్? వెరీ సింపుల్. సపోజ్ ఎఫ్ ఆర్ బి ఏ వెక్టార్ పాయింట్ ఫంక్షన్ డిఫైన్డ్ ఓవర్ ద వాల్యూమ్ సాలిడ్ బాడీ క్యాపిటల్ బి. సార్ ఎస్ సర్ఫేస్ ఇంటిగ్రల్ లో పాయింట్స్ ఎట్లా తీసుకోవాలి సార్? ప్రొజెక్షన్స్ ఇప్పుడు త్రీ డి ప్లేస్ లో ఎక్స్ వై ప్లేన్ ఉన్నప్పుడు సిలిండర్ పెట్టినప్పుడు ప్రొజెక్షన్స్ అన్నప్పుడు మనము జెడ్ ఈజ్ ఈక్వల్స్ టు జీరో అస్యూమ్ చేసుకొని అట్లా తీసుకోవాలా సార్? అప్పుడు జెడ్ హైట్ ఉండదు అమ్మా, ఓన్లీ సైడ్స్ ఉంటాయి. ఎక్స్ వై ప్లేన్ అన్నప్పుడు జెడ్ ఈజ్ ఈక్వల్స్ టు జీరో అని తీసుకుంటాం కదా సార్? జీరో తీసుకుంటాం. మీకు సిలిండర్ అంటే దాని షేడ్ ఏమొస్తుందమ్మా? సర్కిల్ వస్తుంది సార్. అప్పుడు ఎక్స్ వై లో ఉంటాయి కదా, ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్ టు ఫోర్ ఓ సంథింగ్ వస్తుంది. అప్పుడు ఎక్స్ వై మనకు అప్పుడు ఏమొస్తుంది? ఎక్స్ లిమిట్స్ వై లిమిట్స్ వస్తాయి. జెడ్ లిమిట్స్ మనకు అవసరం లేదు అక్కడ. అక్కడ మళ్ళీ సేమ్ వై ఈక్వల్స్ టు జీరో సబ్స్టిట్యూట్ చేసుకోవాలి కదా సార్? ఎక్స్ ఈక్వల్స్ టు ప్లస్ టు అది వై ఏమో జీరో టు అండర్ రూట్ వన్ మైనస్ ఎక్స్ స్క్వేర్ ఎక్స్ జీరో టు టూ. అంతే జీరో టు వన్ ఆఫ్ సంథింగ్ రేడియస్ మీ దాని రేడియస్ ఎంత సర్కిల్ దాన్ని బట్టి వస్తామా. రేడియస్ ఆఫ్ ది సర్కిల్ గివ్స్ ద ఎక్స్ వాల్యూ. జీరో టు వన్ జీరో టు టూ డిపెండ్స్ ఆన్ ద రేడియస్ జీరో టు టూ తీసుకోవాలా సార్? లేకపోతే ఎక్స్ స్క్వేర్ ఈక్వల్స్ టు టూ అన్నప్పుడు ఇక చూడమ్మా, ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ఈక్వల్ టు వన్ ఉందనుకోండి. ఇప్పుడు వై వాల్యూ సార్, వై లిమిట్ సార్ ప్లస్ ఆర్ మైనస్ రూట్ ఓవర్ వన్ మైనస్ ఎక్స్ స్క్వేర్. ఇది మొత్తం సర్కిల్ కంప్లీట్ సర్కిల్ అయితే, సెమీ సర్కిల్ అయితే జీరో టు ప్లస్ మైనస్ ప్లస్ అని వస్తుంది. అట్లా తీసుకోవాలి. ఇక్కడ ఎక్స్ లిమిట్ సార్ అంటే ఇక్కడ జీరో టు కంప్లీట్గా జీరో టు రూట్ ఓవర్ ఇది వై లిమిట్ సార్ జీరో టు రూట్ ఓవర్ వన్ మైనస్ ఎక్స్ స్క్వేర్. అది ఎక్స్ లిమిట్స్ అయితే జీరో టు వన్ అంతే. ఎక్స్ యాక్సిస్ తీసుకుంటాం మనం, వై జీరో పెట్టుకోవాలి. ఒకవేళ కంప్లీట్ అంటే మైనస్ వన్ టు వన్ అవుతుంది. మైనస్ వన్ టు ప్లస్ వన్ ఎస్ డిపెండ్స్ ఆన్ యువర్ రీజన్ నెంబర్. రీజన్ కాన్సెప్ట్ అదే ఇంపార్టెంట్. మొత్తం సర్కిల్ తీసుకుంటే మైనస్ టు ప్లస్ వస్తుంది, ఇక్కడ మైనస్ వన్ టు ప్లస్ వన్. వన్ సైడ్ అయితే జీరో టు వన్ జీరో టు రూట్ ఓవర్ వన్ ప్లస్ వన్ మైనస్ ఎక్స్ స్క్వేర్. సో డిపెండ్స్ ఆన్ ద రీజన్ చూసుకోండి. అది ఎంత అది రీజన్ కంప్లీట్ అన్ని కోఆర్డినేట్స్లో ఉందా, ఓన్లీ ఫస్ట్ కోఆర్డినేట్లో ఉందా, సెమీ సర్కిల్ అంటాడు ఒక్కోసారి, లేదా ద పోర్షన్ ఆఫ్ ది సర్కిల్ ఇన్ ఫస్ట్ కోఆర్డినేట్ అంటాడు. సో అది ఇంపార్టెంట్ ఓకే. ఈ మొబైల్ చార్జింగ్ వేరే తీసుకుంటాం, మొబైల్ జస్ట్ వెయిట్. Till then I will share these notes.